ខ្ញុំគណៈខ្ញុំសូមក្រាបថ្វាយបង្គំព្រះរាជគុណព្រះសង្ឃគ្រប់ព្រះអង្គជាទីគោរពសក្ការៈឯកឧត្តមលោកទាវនៅអញ្ញាលោកស្រីអស់លោកដែលបានអញ្ជើញចូលរួមនៅក្នុងឱកាសនេះសូមគោរពជំរាបលាលោកតាលោកអ៊ំមេមីងបងប្អូនជនរួមជាតិដែលបានអញ្ជើញចូលរួមនៅក្នុងឱកាសនេះជាទីគោរពនិងរលឹកពីខ្ញុំបណ្ដាខ្ញុំថ្ងៃនេះខ្ញុំប្រកាសថាខ្ញុំពិតជាមានការរីករាយដែលបានវិលត្រឡប់មកស្រុកបន្ទាយសាជាថ្មីម្ដងទៀតដើម្បីធ្វើពិធីបញ្ចុះខណ្ឌសីមាព្រះវិហារវត្តគិរីមនីសារវ័នជើងព្រៃហើយដែលជាថ្ងៃមួយប្រឡាកាសឲ្យខ្ញុំបានជួបជាមួយបរិយាជនប្រសងគ្រប់អង្គជួបជាមួយលោកយាយលោកតាបងប្អូនជួបរួមជាតិដែលរស់នៅក្នុងស្រុកបាទីមួយផ្នែកនិងមួយផ្នែកទៀតគឺស្រុកអាចនៅមកពុស្រុកផ្សេងគឺស្រុកជើងព្រៃដែលនៅជាប់ចិត្តកាន់យើងនេះតាមពិតទៅគឺមុននេះស្រុកជើងព្រៃឃុំជើងព្រៃស្រុកជើងព្រៃប៉ុន្តែនៅក្នុងដូចជាឆ្នាំ86ឬ87យើងក៏បានបកកើតស្រុកថ្មីមួយទៀតគឺស្រុកបាទីនេះតែម្ដងគឺនៅក្នុងអាណត្តិដំណាក់កាលដែលខ្ញុំបកកើតណាខ្ញុំធ្វើជានាយករដ្ឋមន្ត្រីហើយគឺពេលនោះស្ថានភាពនៅតាមដងផ្លូវជាតិលេខ6របស់យើងនេះគឺមិនមែនជាស្ថានភាពដូចសពថ្ងៃដែលមានប្រជាពលរដ្ឋរស់នៅនោះទេគឺការធ្វើដំណើរចេញពីស្គុនហើយធ្វើដំណើរតម្រង់ទៅដល់ផ្លូវកែងនោះជាពិសេសតម្រង់ទៅដល់ភូមិពុធីមានការលំបាកណាស់ខ្ញុំប្រកាសថាខ្ញុំពិតជានៅចងចាំបានថានៅក្នុងអំឡុងខែ7ឆ្នាំ1980នៅពេលដែលពួកពលពតបានទៅបាញ់សម្លាប់ឪពុកក្មេងរបស់ខ្ញុំអាណាខ្ញុំនៅលើផ្ទះនៅឯរកាខ្នៅខេត្តកំពង់ចាមស្រុកកោចស្មាខេត្តកំពង់ចាមនោះក៏ធ្វើដំណើរតាមនឹងនិយាយរួមសងខាងផ្លូវរបស់យើងនោះគឺថាងាយនឹងរងគ្រោះនៃការដែលពួកខ្មែរក្រហមបាញ់នៅសងខាងផ្លូវអញ្ចឹងទេប្រហែលជាញាតិយោមមួយចំនួននៅចាំបានថាពេលនោះយើងឲ្យកាប់ព្រៃនៅសងខាងផ្លូវព្រៃព្រៃមកដល់នៅជាប់នឹងផ្លូវជាតិនឹងតម្រង់ហើយយើងឲ្យកាប់ព្រៃចូលទៅក្នុង100ម៉ែត្រឬលើស100ម៉ែត្រដើម្បីគេឲ្យកម្អោយពួកខ្មែរក្រហមលបបាញ់ B40 ចូលមកនៅផ្លូវជាតិលេខ7របស់យើងប៉ុន្តែឥឡូវនេះមិនបាច់ចាំណាណាទៅជួលកាលនោះសិនទៅជួលផ្ដាល់អង្គឲ្យទៅជួយកាប់ហ៎តែឥឡូវមិនបាច់ទេទៅយករំងកាប់យករំងតោះនេះទៀតអញ្ចឹងបាននៅមានកន្លែងខ្លះដូចជាខ្ញុំរាខ្ញុំទៅខាងប៉ោយប៉ែតនោះប៉ោយប៉ែតឥឡូវទៅជាទីក្រុងប៉ុន្តែកាលពីដើមប៉ោយប៉ែតក៏ឲ្យមានផ្ទះមួយស្រាប់ទៅដល់ក្រោយមកលេងអះអាងថាកាន់កាប់តាំងពី79អូយល់វាមិនឃើញអូយល់មិនឃើញប៉ុន្តែអ្នកចង់ឈ្នះនោះក៏ចង់ឲ្យឈ្នះទៅប៉ុន្តែយ៉ាងណាក៏ដោយយើងបានបង្កលក្ខណៈដល់ប្រជាពលរដ្ឋរបស់យើងបានមានដីធ្លីបង្កបង្កើនផលទោះបីថាបានរស់នៅស្របច្បាប់ឬមិនស្របច្បាប់ហើយជាពិសេសគឺក្នុងរយៈពេលចុងក្រោយនេះរាជរដ្ឋាភិបាលក៏បានបញ្ជូននិស្សិតទៅវាស់វែងដីធ្លីប្រមាណជា7លានហិកតាជូនកម្មសិទ្ធិដល់ប្រជាពលរដ្ឋរបស់យើងដើម្បីឲ្យគាត់បានរស់នៅនិងបង្កបង្កើនផលស្របច្បាប់ពីភាពមិនស្របច្បាប់ខ្ញុំកណ្ដាលខ្ញុំមិនប្រើពាក្យថាខុសច្បាប់ទេពីមុនតើនៅខុសច្បាប់ប៉ុន្តែឥឡូវគឺថាពីភាពដែលរស់នៅនិងធ្វើអាជីវកម្មលើដីធ្លីមិនស្របច្បាប់ឲ្យវាទៅជាស្របច្បាប់ហើយស្របច្បាប់ដោយមានបានកម្មសិទ្ធិឬមកទៀតផងនេះជាស្ថានភាពថ្មីនៅលើទឹកដីនៃព្រះរាជាចក្រកម្ពុជានិយាយជារួមហើយក៏និយាយដោយឡែកនៅក្នុងស្រុកនៅខេត្តកំពង់ចាមនិងស្រុកបាទីស្រុកឈើព្រៃរបស់យើងនេះផងដែរខ្ញុំប្រកាសថាខ្ញុំពិតជាមានការរីករាយដែលបានមកចូលរួមជាមួយបដិជនប្រសងគ្រប់អង្គចូលរួមជាមួយជនមកសពរត់ណែជួបជាតិជាគណៈកម្មការអាចារ្យវត្តក៏ដូចជាអ្នកមកកាន់ធ្វើបុណ្យបញ្ចុះខណ្ឌសីមានៅថ្ងៃនេះហើយខ្ញុំប្រកាសថាខ្ញុំពិតជាមានការរីករាយ
ดยซาแต่ประเด็นจุกุนไปใจอธิกาบานพนอลเกิดยุ่งเอาเขี้ยมประกาศนาเขี้ยมบานนึกบานเมกคือการบรรจบกัดหรือใส่มาเขี้ยมนาเขี้ยมสมุทรเซแทนที่พวกกินเอาไว้จะไว้ถึงแต่วัดมณีสารวันเชิงเผยปันได้ดอลเป็นวัดเมนเทนวัดกรีสารวันเชิงเผยคอมพิวเตอร์นั่นเรื่องแอร์เรอร์ปันได้คางแค่นั่นก็เข้าได้แต่เซเตอร์แต่เซท่ามณีสารวันเชิงเผยไอ้ดอลเนี่ยจมดุยกาเขี้ยมกันนะเขี้ยมมันบานเสียเฉียวจะตาวายอันนั้นไทยมาตอนมันลูกอาบิบาคเฮดก็ทื่อระบายกาตึ้งก็เจนยากรีวัดกรีมันนี่สารวันจึงไปจังบานท่าบางสันจะเขี้ยมกันนะเขี้ยมมันกระหายทำมันหลักฮะจะขี้มันหลักในเจ้ตึ้งถมแต่มันนี่สารวันที่อัดบัดกรีเท่าไหร่อันนั้นก็ท่าดังเธอไม่เบาเวียสมัยคอมพิวเตอร์หายเวียแอร์เวียดังเธอไม่เวียเวียปัญหาคอมพิวเตอร์เวียอัดสำคัญต่อทางคอมพิวเตอร์เวียแอร์เหมือนแอร์เวียสำคัญเรื่องมนุษย์ประอาสัตว์นั่งมนุษย์ปลาอะไรเวียไม่ปลาเยอะกันนะแต่ยังไวกันรีวิจัยกันรีเออยังดอกกันรีเจ๋งไปนั่นแต่เวียอัดกันรีไปนั่นแต่ซาร์วอนนั่งจังหวัดท่านั่งก็เติมเปลือกไปจมูกนั่งอาคอมพิวเตอร์นั้นก็โดยเฉพาะจมูกกาแต่ฟังรู้ได้กลับฟ้องมันยังอ่านตึ้งเธอประมาณอ่านวันนั้นอ่านนั้นคือท้าเมื่อตึ้งจะเรื่องมวยเดียดในตอนท่าเตียนอย่างไรได้เย่เตียนบิดมอร์เซ่เอาคนประดิจคนประชัยอธิการดาบานปอลก็จะยุ่งเอาเขี้ยมประกาศนาเขี้ยมบานมากัดหรือใส่มาจะเกิดปัญหาบนในไงนี่ท้าวก็ส่งเอาคุณจมปุ๊บสบรชนต่างหลายได้บานรวมที่นี่ก่อสร้างในที่อารามนี่บ่อนต่อปีไงรบรอบของปีแมกรามเป็นปอบประมูลร้อยเจ็ดสิบประมูลบ่ยงแต่ลือประวัติในวัดเกรีมณีสารวันจึงปรีบอกอย่างนี้คือบานก่อการล้างตั้งปีชั่งน้ำมาป้อนประใบร้อยสามสิบประมุ่ยคือระยะบ่ดอนเป็นเนี่ยคือมีระยะเปลมาร้อยเจ็ดสิบเปอร์เซ็นต์มาหาบ่ยุ่งแต่เลือกการประวัตินี่คือดำเนินการนู้คือชี้ดำเนินการได้พระองค์ประบาทออกดวงกับพงแต่คัดคอมทัวการต่อสู้หายไปนู้เรียกที่นี่พนมเปงเหมือนการกับตะดาวไปเรียกไม่ตีอันนี้บ่ยุ่งแต่เลือกประวัติในการจับกำเนิดในวัดนี่รู้วัดเวียงจันทร์ก็จะวัดมุ้ยเดี๋ยวบ้านก่อสร้างมุ้ยป้อนผมไปหอยใส่มุ้ยร้อยสาประบาดอ่างดูเป็นโนอัตตันโจรมาที่กรมหลวงพิงตีอัตตันโจรมาที่กรมหลวงพิงตีบ่จังวีในวัดนี่ก็ประหักประหารจะมุ้ยในวัดเดี๋ยวบ้านก่อสร้างในเวียงจันทร์มุ่นเปิลเดี๋ยวกรรมของเชียงยืนเดี๋ยวดาวบ้านเรียกที่นี่พนมเปิงมากรุกรองวิ่งกรุกรองวิ่งจังที่อาจารย์ตกทาวดนี่มีวิจุนนะอาดบานก็สร้างดาวปะเนียมปะองปะสร้างปะเนียมจุมปิดได้เป็นนุ่มมีนไปจนหนุ่มอายุตรำตายมาพีผมไม่แปลภาษาแต่ปะนอกการก็สร้างเมียนเชียบประตอประหุนมาดาวชนะมาความประบัวเชิดสะพรำกะไรนี่ปลายคลายเตยเชี่ยกันตีกะไรสำหรับคุ้มแข็งมนุษย์หาประชาอธิการสกดิบได้เชื่อประชาอธิการดอชนำไปพบบัวรอยเจ็ดสปรามเนี่ยก็ตรายบ้านผู้เว็บสักเอาชุดกาหายเบียนจุ่มลื้อก็ตัวตัวอันนี้จะท่อมในชนำไปพบบัวรอยเจ็ดสปรามในหายเชื่อประชาดับบานการล้างในขนมอัตยตะกะอารบปฏิคิดระบอยในเปลือกปฏิการสังเกตที่อารามนี่ก็ตระร้องในการกำเริ่มกำแหงในสังเกตวันแต่เอาไว้ได้จากเคราะห์เชื่อมนี่ตัวที่นู่ตีอารามนี่ก็โดยจีตีอารามในตู้เตียงปฏิปัตระบำเพ็ญบำเพ็ญออกขมิ้นซอลในขนมระบอบใบชนำกับใบแข่มาเพลย์ไงระบอบผู้ปวดผู้หายชีวิตมนุษย์รอบเลี้ยนเนี่ยตรายสลับวัดอารามตรายบ้านบำเพ็ญปะซองตรายจับสักหนึ่งถูกกดยังเตะจมด้านจากอ่อนนี่เอาไว้เตรียมพลายติ๊กต๊อกพอแต่เฮ้ย
ปอนใต้ตามระยะในชื่อจุดเนี้ยไงผมพี่แม่กราบผมพ่อผมวัวราชสับผมบุญดอกกาคัดข้อมระบบกันนับปะไปยืนกันบัญชียังบ้านดูรุ่มรุ่มระบบปลายปุ้ยซ่าปอลโพดหายเพื่อเอาชีวิตไปยืนชวนรู้แรงวิ่งมันกรอนใต้ไปยืนชวนรู้แรงวิ่งที่ปอนใต้ศาสนาได้ไปยืนชวนกันบัญชีชื่อรอบปอนชนะมาเอานู่นกูตัวตรายบ้านรู้แรงวิ่งจมุยนั่งเคลียร์ได้ปู่ปอลปอดบานตรำแต่บ่มพลานเจรุผีบขาก้าวเจือก้าบ่มพลานจอลวอดอารามตีสนาสนะหรือก็ก้าทัวกุดประสบจับสับประสบปัดแต่ปู่ปอลปอดขมิ้นลัดตะเพียบนั่งบ่มบัดเบาจอลในจุ่มเนื้อระบบปจิปรัดในครองเพลินเจตียังเทบ้านเจยืนสังเกตเคยถามบอลต่อปิดไงรอบๆของปีเมกราหมู่ปอบโบราณเจษฎาสมบูรณ์วิสัยพระพุทธศาสนาก็ตรบานริจมรำอย่างคลั่งในครั้งปฏิอารบายืนนี่ได้ระหุนมาล็อกเพื่อนี่คือเมียนเชียงบูนปอนวอดนังเมียนเจี๊ยประสามเชียงปรามือถอดหายได้จมร้อยนี่ไปเฮียในมวยในมวยส้มใบแต่ไปเฮียนี่สัตว์ปีจวนให้เลยปีอะไรคือเตรียมปีจวนไงโอ้สมัยอับคันลือพ้องขังเขาอายดักประซังเรียนโซนไอ้คลาหรือกดเตยเจี๊ยตะไลงไอ้สมัยอับไอ้บ้านเย้ยปีกดวิ่งอะไรเล่นเตยจะกดธรรมดาเตยเจี๊ยวีลากดกดปีจวนในยังเตยกดใบจวนในยังเตยโอ้ยบ้านสลาชันวิ่งมันแม่นเชี่ยสลาชันได้โพชินียทานชันยังได้จำน้อยได้ยังตรมือเคยถ่ารถอัดบานดักตุ้นสำหรับการสร้างซองประวิหีตีศิลาสนะตีรถกรอนใต้หรือจะรถทับว่ารถได้หาถ่ารถแต่ย่อโปรยังเมียนกาเกิดถ่าดำหน้ากาปีดำหน้าการถทับไปบ้างนั่งดำหน้ากาหรือจะรถทับไปบ้างนโยบายหายบ้านยายตามมาใบเอาเวกันแต่สิจุบเรื่องจึงนี่นโยบายระบอกคณะปะปีชวนคือบังเอากะเอาไปเชื่อปรดบ้านชื่อจงเนื้อศาสนานากบาทตามระยะในนโยบายระบอกคณะปะนู่นเอรัฐบ้านพระเรากะสำหรับไปเชื่อปรดระบอกยืมดามใบกรุบโบชีในจงเนื้อศาสนาแต่งลายได้กอดกรุบแต่งประพุทธแต่งมุสลิมนั่งแต่งครึกก็โดยเจ้าศาสนาโดยติดได้ไปเจ้าบรอดกรุบรอดบานตรมบังกอและคณะสมบัตินำไปเอาเมียนกากรุบปอนท้ายรีรอดก็บานพระเหล่ากะคณะปะบานพระเหล่ากะสำหรับการรีรีกรุณล้อในชีวพิพระวะไปเจ้าบรอดตามระยะในนโยบายแต่ยังบานเพื่อร่วมครีครองระยะการเชียง34ฉน้ำ34ฉน้ำกะละรุ่ยมหาร้อนเราก็เอาไปชี้ชุดบานรอกซี่ตัวเทียนตามเพียบสจริตแต่ครองวิสัยกิจกรรมแต่วิสัยอุตสาหกรรมสรรพกรรมนั่งวิสัยเสวาวิสัยเดตเทียนเชี่ยวิสัยได้เรียกได้ริจรัฐบาลรัฐบาลนั่งริจรัฐบาลร้อนเราก็แบบนี้ตามระยะในการการล้างในประจมโนระวะปัจจุบันปัจจุบันกับบ้านเลยตกประมวยจุ่มในดาบใบโจร่วมครองกาก่อสร้างตีรามเนี่ยในตู้เตียงบริจีนาจักรกาบุชีบ่ายืงปีนัดมือเลยตะเลือกาอาไว้ได้เมียนด้วยมหาอย่างกึศขนมมาวัดตรมตามาไปมือนี่หายอย่างกุนนังเชียงบูนปอนวัดเตยจ้ะคือจำนวนตึกประนี่ทมนะบ่ายกกระเทือปลายวิ่งคือจำนวนนี่ทมมากปันใจวัดเนี่ยกรอนแต่ปีไงนี่บานสามซองอ๋อจำนวนสามสิบปีหมื่นเชียงสามสิบปีหมื่นดอลลาร์สหรัฐอเมริกาเฮ้ยปันใจขยมประกาศนะขยมกรอนแต่กึศทากึศแต่วัดแต่เมียนชาววัดแต่เมียนเต็งกึศตรมแต่มาเพย์หมื่นดอลลาร์ขนมบวชเนี่ยหายกึศกุนหนังบุญเลยบุญบ้าอาเด็กกึด
มาตู้เตี้ยมาเต้ลงไอ้เย้ขนมแค่ลงไอ้แต่ช่องมีโยรันได้เท่าไหร่เย้ตะแค่ลงไอ้บุ้ยอันนั้นลงไอ้เย้วัดระบาดลงไอ้ชิดผมวยหอยวัดปัดได้ช่องดังนอนมาเต้ช่องเย้มาตู้เตี้ยมาเต้เชี่ยบูนวานวัดยันเต้คนเต้คือท้าโจลตึกประมันเต้าดีไอ้วัดคลาก่อสร้างอ๋อรอบเลี้ยนนุลาเนาะรอบเลี้ยนนุลาเอาเนี่ยจำนวนนี้ก็ว่าบ้านจิตกาคู่เหมือนเชี่ยปีเพียบตรำเตยข้างในโยวายระบกนักป่าดีชุดแต่บ้านบ้านเอาก้าเอาไอ้มีนการที่จะมาเอาขนมวิสัยปุติจ้าปัดได้เอาไว้ได้สำคัญเชียงที่ได้ใบปุติจ้าตัวตัวบ้านในการที่จะมาเอาวิสัยอนาจักรเตยตาเมียนการที่จะมาเอาชื่อมนสันในเปลือกได้ไปชื่อปรัดเมียนประจำนวนไปชื่อปรัดนั่งโจรมตามสถิติจราชลาดาใบก่อสร้างในวัดอารามต่างหลายเยอะเป็นนัดเมื่อบ่าเธอบนดาใบประมูลลุยโยตัวเธอใส่เซย์เนี่ยนะปีบานนะปอนแต่บ่าเธอบนเราประใจดาใบนั่งก่อสร้างตีอารามกึ่งเงี้ยโรคเชียงโดยจิตกาเธอบนกับท่านกาตั้งให้บนกาโจวอดเราลุยบานจานเชียงเราลุยบานจานเชียงไอ้นักคลาเมียนมาจากนูโตนาเต้ก็รู้อย่าประนังเตาปังเฮาจะบานอันนั้นบาปตัวเดียดอันนั้นบาปประหยัดบาปเอาไปปัญหานั่งนะกัดกองอ่ะประนังดาบใบนาเจงไทยกับโนดไอ้นาเจงไทยปอบอยนาเจงไทยจะยำนาโจล้างโจล้างเมียนวอดกลางในคางนี้น้องตอนซองลุยกี่กลุ่มพ้องกระร้าในเวให้กับท่านวอดวอดโดนรอดในคุมรูนั้นปะนามุ้ยด้วยมันไม่กระร้าปะจุดนั้นปะนามุ้ยแต่เวประเกินเวแต่ม้อนเลยลุยเอาตอนดอลบ้องหมันขนำกัดโยแต่ประเกินโลกจู้เลยซองเอาไปมือแบบบอลยังบ่ายเตี้ยปีนั้นน้องวิญญาณปันได้ไหนโยลุยกี้โยเต้าโจนรู้ลาวิญญาณมันรู้ที่แต่มันแม่นกันนะป้ามีจุดด้วยนะป้าซีเธอบนกับท่านเต้าตะเวเราเวอ่อนเลยเวระตัวเลยยังพาราเต้าจะดูสมองจะดูเลื่อนน้องตะนี้อ่านง่ายชื่อปัญหาแต่กรรชาเอาคืนยังปีจมน้อยจังนี่หายเรื่องนี้เมื่อบ้านทราบจบเรื่องการนั่งลงเย็นลงตาแต่เราเวียงปัญหาปฏิจจะนั่งอนาจักรบาสันเจียอนาจักรจะบุกจะบอลหายปฏิจจะก็ตั้งตามลงได้โดยเพียงกระนั้นเพียงพร้อมในเย็นเลยหายเหมือนมันเจอเรื่องปัญหามันเจาะสลายเจอเรื่องเจาะสลายในข้างเปลี่ยนจิตแหลมในเปลือกกระเป๋าหัวอาจารย์เสียบุกบันพึ่งพึ่งมองจังจะพร้อมประชาชนในกบายวัดลูกเอ้ยช่วยพองดาวแต่ลูกตาเตยอาตมาช่วยตาช่วยกลัวไอ้บานพองประโจงตรงสังเสริดาวประโจงตรงสังเสริโลกเตยทำร้ายตรังเสริมันร่วนบ่วี่หูบ่วี่ดาวโลกเตยสว่างในชอบในวัดในหนังโลกเตยแต่โลกเตยดาวสว่างในวัดตรังเสริฉันน่ะอากปาลฮอวิเชตเรบิลสวานะเกอเอาแต่งาปันไทม์จูนกาลก็ตาจังต้องสงสัยโลกนั่งแต่ทิศปวดหัวไอ้อารุเรบิลมาเคยจ้าปวดหนึ่งดาวจังไอ้โลกอัตเมนเข้าใครอยู่นะอัตเมนลีโอเลยนะโอ้ยเจ้าสวานะเกอจังบานจะไงท่ากรอบใบกรอบลังเวียกรอบกับเรื่องว่าอัตสกาลแบบสังวิอัตสกาลก็ข้อวิอัตสกาลแปลว่าวิอัตสกาลอัตสกาลปัจจมาพระพุทธปัจจมาที่จังเทพบานจำหน่อยดิเตรียมตีในเพียบพร้อมประหยัดในปัญหาการเชื่อเรื่องปัจจุบันดักน้อมในเนี่ยไม่ดักน้อมประวัติที่ได้เตรียมตีในเพียบฉบับล้ออัมพีกาเทนี่ในสั้นในเพียบนั่งสถิตในเพียบนโยบายเยอะมันอาจจะประดับปีกาอภิวัตประเทศมุ้ยดอยซาสังเกตดอยเมียนสังเกตนังเพียบจะบุกจะบอลที่ขยมกระนาขยมเตยในเย่ในเมลัยในปล่อยแปดสัมโพธิเพลย์มาเลย
สายสมบูรณ์กิโลเมตรพลอยเจ็ดเลยหาสมบูรณ์ในเย่เอาปีแต่นังมันได้กิทาเยิ้งกับเรียมเอาเมียนกับเรียมเทียดได้ยอมเอาไปเพี้ยเล่งเล่งจังตังที่เอาไปโดนจะชงอะไรเอาโลกใส่โลกเปล่าหายบ่าวเธอจะแน่ไปเพี้ยกู้ไปเพี้ยเอาไปตำตาบานเต้กู้เอากระรบบานที่บ่าวไปเพี้ยลอบลอบแต่ระบายนั่งเวดเอาไอ้ตังขมายมาประเทศนี้เวลางงปีปันใจแน่วิเพียคล้ากอดอดบานสรับสนธารกถาแต่งสรมที่กอดอดบานวิเพียสนธารกถาสรับวิเพียสนธารกถาสรมที่อาวุจุบอร์เตให้เอาเธอกาไว้ดมไรมันนั่งทำวิเพียทำไมบ้านท้าอาเนี่ยทำทำไมจังวิตายจังเถอะวิชัยจังคว้ากากรุบคว้ากากรุบเอาเวียนพอลปะปะมาเลยยื่นก็ปันใจเขยิมกันนะเขยิมมันประกายประการใดที่นายเองวิพีกันแต่เขานายเองกันแต่อันตรายกลุ่นเองที่อันตรายกลุ่นเองที่จังได้ปัญหานี้เขยิมกันนะเขยิมกรอนแต่บัญชีอัมพีกรอบขั้นกลยุบายระบบคณะปะดักน้อมคือเวียสำคัญนะเธอเข้ามันติดประกาศรัฐประหารดาวผมใบมีน้ำมาปอบวัวไรเช่นซับแน่นแน่สบายชัดคือในยุครัฐใดล้วนนั้นสำหรับเจ็ดกรุ๊ปเทอร์ราดายังสังเกตเป็นหมดเลยดอลเตอร์ระบอบปอลพอดปอลพอดสำหรับเจ็ดจุ่มเลี้ยบยืนจุนเจนเป็นสิ่งกรองตีประยุกต์จุนสำหรับเจ็ดบังเกิดในใบแผ่นผลิตกรรมทั่วรวมสี่รูแต่เราบอกโมลตรอมสมัติประยุกต์จุนต่างอ๋อสำหรับเจ็ดก็รวมเรื่องวันหน้าชี้จวนตามระยะกลมติ้งเจ้าคือประชาชนสลับมันจะติดติดยังเทบานตรายปีนัดอัมพีจำนวนหนึ่งลูกตาปีเนี่ยกอดในสลบในไอ้แขกบัดบ่อการปีขนมอมล้มชั่งน้ำเกลือสับมุ้ยเกลือสับปีเกลือสับมุ้ยเกลือสับเกลือสับมุ้ยเข้ามาล้างเจ้าเจ้าเต๋อกอดกุยพักไตจะมุ้ยกี่อ๋อก็ตะเกียกนี่ก็ทามือยื้อหงอไงบานทูที่หงอไงเมาไปไอตามัวก็ทาตีเมาไปยื้อปรังเธอแค่นะบานยื้อทูที่หงอไงปันตามัวเจือทาโยยื้อปรังจะนอนอาปอดไม่ก็สิบบ่ออันนั้นเมื่อจังก็เปรียบเทียบทาจะนอนอาปอดเธอตั้งปีเปลิ่มดาวไงตรังแกหาแกงไว้แกงสิบ่บ่มันแกงสิบ่ได้แกงสิบ่บ่โอ้ยเจ้าเธอกาติดลิงเฮแกหาแกงไว้แกงสิบ่บ่เธอกาสังคมนิยมติดเธอกาประปันนั้นให้นั้นสิบ่บ่จังเด้กอดมีเหตุพอเรียงๆกลูนตามุ้ยทาให้ยืนถูกที่ราษฎรแต่ยืนปรังไอ้ตามุ้ยเธอทาจ้อจะนอนอาบอดปรังได้หมอกไม่บานชี้ยืนกรอกยังเต้จำนวนนี้เตยกเวียมกุ้งเงี้ยเติบเต็มเตยตีมวยนโยบายเตยตีปีเตยคอมมันไม่นโยบายเตยเฮ้ยใบจีอัดคอมให้เธอจะแนบเมียนบานทียังเตยตายเมียนนโยบายเตยเฮ้ยนั่งเมียนกาขัดคอมเติบอายเตยรู้หายกาขัดคอมนี่เมียนแต่งกาคัดข้อมได้สถาบันชีตได้เต้าทั่วเอาเต้าเตียงกรอบคันกูอยู่บ้านนั่งเตียงสกรรมผิวได้เตะต้องนังกาอภิวัตเชี่ยเปลือกนอเชี่ยปลายเตกเชี่ยสลาเรียนเชี่ยมันดีเป็ดเชี่ยไว้ไว้ได้เชี่ยดับไรก้าระบบปัจจุบันปัญญาไว้ได้สำคัญคือปัญญาชนกลุ่นไอ้ครูซาเนี่ยบ่อยเนี่ยบ่อยคัดขอบคัดขอบอย่างที่บอกเวลาคัดขอบที่มันไอ้หนึ่งหน้าหน้าสกจิตมาครูซาหายตรอมเรียดได้ต้องออกเรียดจำอรันจำว่าอัดมีนในเรื่องพวกเราอัดมีนที่อัดมีนที่หายบ่เติร์กเติร์กการในกรมหุ่นไอ้ที่ชนด้วยเนี่ยในปฏิกิริยาหูเมาเลื่อมเมาบาเกตดังเจ้าในกระไรนังหายกรมตะโรกาเธอกระไรเซ็งอาตีป
พราะอาปวนกับชูเตอร์บอกเกรุ่นเจงแต่มันนั่งเกณฑ์ในยาวเลยมันงี้โรคการเมียบานทวยวิ่งที่เนี่ยรัฐในการจัดการกระทรวงการการในนี้ทอปนะครับมันได้ยังไม่นานมันได้จะเอาเธอจะวายยังมองกระเทือกยองเกี้ยมันยังสัตว์ตอนนี้ปุบปนถึงได้ถึงใบที่นี้จวนการปฏิบัติการยุบปุบปนถึงการง่ายกรมเซอร์เป้อาจจะเลยสกเก้กรมทางบานเธอจะวายเกี้ยนู้มันได้เกี้ยเอายืมเธอจะวายยังมองกระเทือกยองเกี้ยจังเต้วันนั้นสกขมายมาสู่เชียงสไลพีบนู้ไปเฉินพีบตั้งสองเกตั้งใจไงไงทุกการโอ้ยนักล่าโจจะน่าหนี้เยอปีสองเกปันดาดังสองเกน้องอย่างมาเช่นนั้นยืดมองยืดไอ้ทุกการระเบียบเชื่อจะเอาให้เกดังใจเอาแต่ดังใจกลายมวยให้มันไงหรอกลายทุกการบาดที่บาดที่อย่างนี้ปัญหาในการแต่บัญชีเอาคือไงนี่ยืดบัญชีสมานในบ่อนนี่เอาจำกันนะเข้มกบาลค่ะฉน้ำนี่บานกัดฤาษีมาจำนวนได้อยู่ดำใบวอดได้จอบอาเลยสมานเตียงแก่มาดูโป๊กแก่มาดูนานาแก่มันไอ้แบบวนแก่นั่งมันไอ้มาหายสมโตพองไงในแผ่นเยื่อเขี้ยมกอดจองเมาได้โปรจองเมาจมูกหนึ่งมองใส่เยอะโป๊กบองเฮาลำห้องนั่งแผ่นยีนั่งบองใส่พวกเขี้ยมถือกาจมูกนี้เจียงสามสับงามให้สามสับบุญฉน้ำให้เถื่อกาจมูกนี้ขนมตะนาเจียนในโยรันไรนั่งเอาปะในโยรันไรไอ้ขนมเปรี้ยวเขี้ยมกระนาเขี้ยมถือรันไรกาบอดีก็เถื่อนุรันไรกาบอดีดาวเขี้ยมกระนาเถื่อเอาปะในโยรันไรในโยรันไรก็เถื่อปะในโยรันไรยื่นทุกการจะบุกเรียกกบฏได้จะรัดระเบียบในตำแหน่งมังครูสาไปโดยที่บองปูนจังบองปูนจังโกนเขี้ยมกระดาเขี้ยมตั้งปรำกึ่งก็เติร์กบานกอดโดยท่าเมื่อการเขาเติร์กได้จังที่เขี้ยมกระดาเขี้ยมสมปเจ้าขอบคุณนะแต่บานขัดคอมก่อสร้างในตีอารามนี่ตามระยะในการปรังไพรนี่ตีอารามนี่บานก่อการหลังอาสามซองจับตั้งแต่ชั้นปีปอนพยายามเรามาเราไปนี่จำนายเทวิกาอ๋อสามสับปีเมินประมูลปอนมาร้อยสามสับดอลลาร์หาได้ขนมน้องอ่ะแอดอมห้าน้ำห้องหนึ่งลูกจุ่มติ้วอ๋อดอกมวยเมินดอลลาร์สหรัฐอเมริกหาก่อนนั้นจะเปียกลายเชียงได้จังเขี้ยมกระดาเขี้ยมอมสมอกุนจะพวกประเดี๋ยวจะกุนไปเจอดีกาดำไม่ตกตุ้งมุ้ยสมัยเขี้ยมกระดาโจบอลจะเก่งผงหอยบอลใครนี่บ่าวจันเจี๊ยในกุนเจงกุบอ้อเจอกระดาเขี้ยมจะมาเจี๊ยกระเตยจังเตยประเดี๋ยวจะกุนจะเปียกเก้ปีเมินปีปอนดอลากระดาเขี้ยมสมโจไปใจไปเก้ในกุนใครนั่งจะเก่งผงหอยบอลเอาคุณปไดจุคุณตะบานตุกกะไหลเอาเที่ยวกะนาจูบนจงกอกตึกะไหลนากะไตมีสถานะเปรียบแบบนั้นได้จังเตในคุณบ่จํามีคือมาเตียลุยในคุณนี่ปันแต่ថ្ងៃนี้เที่ยวกะนาเที่ยวคิดหาสมโพธิ์ตรมแต่ 32,000 นี่ดอกปดอลตะวิ่งประหารจะ 50,000 อันนั้นก่อนตะมือคืนข้างภายในสมโนโบข้างเก่าจ๋านะปันแต่เติร์ดตื้อหายอ้อคุณไอ้ดำหอนมองลุ่มเตี้ยก็โดยเชื่อสาการีกรงการนี้ในขณะปักจีจุนตะบานโจลร่วมโจยช่วยในขนมสรกปฏิในเย่ได้ไรนั่งในขนมแค่กระพงจ้าในเย่เจอรูปขณะปักจีจุนขณะปักจีจุนเมียนกรงการนี้ประจำในตามแค่ตามสกรถดอกคุมนุ่มภูมิด้วยรได้โจรวมช่วยน้องกาหลับบ้านเลือกการแจกแสดงเปิดติดจำนวนชั่งปีปอนดับวยเมียนนาคล้ามาช่วยในกลายหนึ่งคราวแต่ปีมันเตยกันนะป้าบีชุนคราวปีมันเตยกันนะป้าบีชุนอาเรื่องช่วยนี่มันจำใบเธอเชื่อมันเตยคางรัฐบาลนี่นาหน้าก็อาช่วยบ้านได้โปรเมียนกรงโกซาบอกลุ้นแต่ลิขิตได้ก็ปัตย์เกมันเธอใส่กี้เธอใส่กี้ไอ้ยืมมันบ้านผู้การเรื่องอ่างนามุ้ยจะมุ้ยนังกาโชคช่วยไปเจอบรอด
ปเชี่ยวประหลัดดูที่ไอ้ขอคุณนะจะพบปเชี่ยวประหลัดในสระบทีก็โดยเชี่ยวปเชี่ยวประหลัดในค่ายกระพงจ้ามีเยื่อใดไล่นั่งปเชี่ยวประหลัดในตู้เตียนปริเชี่ยนาจักกัมพูชีดาบ้านบอชนาทคอนโทรลคณะปะประชาชนกาลปีឆ្នាំ2008ហើយជាថ្មីម្ដងទៀតនៅឆ្នាំ2012ក៏បានបោះឆ្នោតគាំទ្រគណៈបកប្រជាជនដែរនៅពេលខាងមុខនេះខ្ញុំប្រកាសណាខ្ញុំជឿជាក់ថាប្រជាពលរដ្ឋនឹងបោះឆ្នោតសារជាថ្មីម្ដងទៀតបើសិនជាស្រឡាញ់បើសិនជាអាណិតបើសិនជាពេញចិត្តបើសិនជាជឿទុកចិត្តលើការដឹកនាំរបស់ខ្ញុំប្រកាសណាខ្ញុំហ៊ុនសែននេះសូមមេត្តាបោះឆ្នោតឲ្យគណៈបកប្រជាជននៅលេខរៀងទី4សញ្ញាទេវតាបាច់ផ្កាការបោះឆ្នោតឲ្យគណៈបកប្រជាជនគឺជាការបោះឆ្នោតឲ្យខ្លួនឯងទេខ្ញុំគណៈខ្ញុំក្រំតែជាអ្នកកិច្ចកូតដឹកនាំប្រទេសជាមួយនឹងគណៈបកជាពិសេសទួលនីតិនយោបាយរដ្ឋមន្ត្រីកុំឲ្យឡាននឹងវាភ្លូកព្រោះអ្នកកិច្ចកូតគឺនយោបាយរដ្ឋមន្ត្រីនេះឯងមនុស្សទាំងអស់នៅលើឡាននេះគឺដូចជាប្រជាពលរដ្ឋកម្ពុជាអញ្ចឹងទេចំណុចទៅលើភាពឆ្លៀសវៃនិងប្រុងប្រយ័ត្នរបស់អ្នកកិច្ចកូតនេះបើអ្នកកិច្ចកូតស្វឹងតប្រេះតប្រាស់ហើយមិនច្បាស់លាស់มันមានបទពិសោធន៍ទីវាច្បាស់ណាស់ថាឡាននេះក្លាប់ហើយឡាននេះក្លាប់វាមិនស្លាប់តែតកងទេវាស្លាប់ដោយនឹងប្រជាពលរដ្ឋរបួសដោយអ្នកជិះនឹងឯងអញ្ចឹងទេខ្ញុំកណាខ្ញុំมันចាំបាច់អួតខ្លួនឯងទេក៏ប៉ុន្តែប្រជាពលរដ្ឋបានដឹងហើយថា34ឆ្នាំនេះហើយក្នុងនោះមុខតំណែង28ឆ្នាំជានាយករដ្ឋមន្ត្រីតែបានដឹងរាក់ដឹងជ្រៅហើយតកងឡានមួយនេះបើមិនច្បាស់ទេសុខចិត្តចតសិនហើយទៅរាវមើលនៅក្នុងទឹកដែលវាមិនច្បាស់នេះអូម៉ាត់ហើយផ្លូវហ្នឹងវាមានចង្ហុកវាច្បាស់ទេក្នុងទឹកហ្នឹងវាគ្មានវាមានស្អីនៅក្នុងហ្នឹងដែលឡានទៅវាអាចឲ្យភ្លូកទេខ្ញុំសុខចិត្តកណាខ្ញុំសុខចិត្តទុកឡានសិនហើយទៅស្ទាបមើលទៅបានឬមិនបានហើយបើសិនជាមានផ្ទុះឲ្យស្លាប់ខ្ញុំកណាខ្ញុំម្នាក់ឯងចុះដើម្បីការពារមនុស្សនៅលើឡាននៅលើឡានហើយរឿងបែបនេះខ្ញុំកណាខ្ញុំធ្លាប់បានធ្វើរួចមកហើយជាមួយនឹងការយកជីវិតធ្វើដើមទុនដើម្បីរំដោះប្រទេសចេញពីរបបប្រល័យពូជសាសន៍ប៉ុលពតនិងជាមួយនឹងការចូលទៅកាន់តំបន់ដែលត្រូវធ្វើសមារណកម្មដូចជាប៉ៃលិនមេឡៃសំឡូតកំរៀងភ្នំព្រឹកសពើលូននិងតកែនគាត់ស្លាប់រហូតដល់បណ្ដាយនិងបណ្ដាយធំរបស់ខ្ញុំកណ្ដាលខ្ញុំបាននិយាយថាឯងទៅតំបន់គេនឹងមិនខ្លាចគេបាញ់ចោលទេបាញ់ស្លាប់ទេខ្ញុំកណ្ដាលខ្ញុំឆ្លើយតបទៅវិញថាបើសិនជាស្លាប់ត្រឹមតែខ្ញុំកណ្ដាលខ្ញុំតែខ្ញុំនឹងអ្នកទៅជាមួយតែប្រហែលអ្នកតែប៉ុណ្ណោះប៉ុន្តែបើបានមកវិញគឺបានផែនដីទាំងមូលទៅម្ដងអញ្ចឹងទេរឿងនេះវាបានកើតឡើងមែនបើសិនពេលនោះគេសម្រាប់ខ្ញុំកណាខ្ញុំទោះបីយើងបញ្ជូនមកកងពលទៅការពារក៏មិនអាចការពារជាប់ដែរព្រោះចូលទៅក្នុងតំបន់នោះចូលទៅតំបន់បងប្អូននោះអញ្ចឹងបើសិនជាគេប៉ុនប៉ងសម្រាប់ពិតប្រាកដគេសម្រាប់បានដែរក៏ដល់ធម្មភិកចាក់នោះគេក៏អាចបាញ់ធ្លាក់ដែរមិនចាំបាញ់ចុះដល់ដីទេចឹងខ្ញុំមកដល់ខ្ញុំប្រាប់ថាម៉ែធំបើសិនស្លាប់ទៅខ្ញុំហើយនឹងអ្នកទៅជាមួយប្រហែលអ្នកដែរប៉ុនប្រហែលវិញបានផែនដីទាំងមូលមានន័យថាបានប្រទេសទាំងមូលឲ្យឯកភាពគ្នាឡើងវិញឯកភាពគ្នាឡើងវិញចឹងទេការបោះឆ្នោតនៅពេលកមុខមិនមែនជាការបោះឆ្នោតឲ្យនារាផ្សេងក្រៅពីបោះឆ្នោតឲ្យខ្លួនឯងទេគឺបោះឆ្នោតឲ្យគណៈបកប្រជាជនដើម្បីខ្ញុំកណារខ្ញុំមានឱកាសធ្វើនាយករដ្ឋមន្ត្រីបន្តមានតម្លៃស្មើនឹងបោះឆ្នោតឲ្យខ្លួនឯងបោះដើម្បីរក្សាសន្តិភាពដើម្បីរក្សាស្ថិរភាពនយោបាយបោះដើម្បីឲ្យមានការអភិវឌ្ឍបន្ត
พลอยชื่นเล่นกับมวยกับวงดับบัตรเธอไอ้ตัวนี้ตั้งปีอาบเปิลไม้นั่งเอาไปเจงดาบารมนี้แต่เธอบุญกับลมเตอร์มาเราหดตาดาสกุลนู่ตาดาสกุลนู่บ่ดามใบบัตรเธอสลาเรียนบ่ดามใบบัตรเธอมันตีเป็ดบ่ดามใบเธอวอร์อารามบ่ดามใบเพื่อบัตรเธอมาลายตึกบ่ดามใบเธออาภิวัตเลือวิสัยเดินเตี้ยได้เชื่อดับไรก้าจำบ้านจะมาเป็นยิ่งกว่าคณะป้าเป็นยุนเมนครึ่งหายตาเวียกรันแต่บันโตอาภิวัตเลือครึ่งได้เมียนสระโดยฉะนั้นนโยบายของคณะป้าเป็นยุนมันจำบ้านยืนยิ่งรอบลาวิ่งดีอาไว้แบบกับพงเมียนกับพงเตสมรู้เวียเอาเวลาอ้อจังหวัดเอาเวลาอ้อจังหวัดรับแจ้งเสวาสาธารณะสำหรับเป็นยิ่งบรอดเราบอกยืนปองได้อย่างนี้การเชื่อเรื่องระบอบประชาธิปไตยดับบ้านเพื่อมวยเรื่องรู้ใช่บ่เอากระดาษปากยิ่งชุนแต่เมียนเราหดแต่เราการซับอาสนะในครองรัฐสุขีคือจีจมเรื่องเราบอกพอให้สำหรับประชาธิปไตยระบอบยืดดับใบราษฎรสั้นเดือดเพียบนังกล้าอภิวัตชีวิตเพียบกรมกุศลระบอบลุ่นต่อเอาใจเนี่ยในที่รามนี่กลายปีขยมกระนาขยมโจลไปใจจำนวนปีเมื่อปีปอนดอลลาร์สหรัฐอเมริกาตามได้ดำบันทึกสารสมิงมองคุยกระปรับถ้าดำบอลนี้เพลิงกดกวงมันตันบ้านหล่อภาษาที่ยังเทปนายปิดคนประชาอาณิกาตามปนายจิคนตรากาผลลือบูลแปรติดดักกระวอดไอ้อ้อนโลกเย่โลกตาจะเอาเชื่อวอดตรากาดักบูลผลลือที่ขโมยขโมยไอ้ทั้งตรากาที่เอาขนมน้องเมียสลาเรียนกันเอาฟองได้จำบ้านไอ้ออดนั่งนั่นเบอร์จังตีนี่สมบัติศาสตร์สมัยจงมาศึกษาหายเรียบปรบป้อนอากิสรีดาดาวิปลื้อประดิษฐ์ดาบอมปลื้อขนมปีนั่งตามกดตามกับอะไรมาจมล้นนั่งตีทีอาจจะร้อนเชียงธรรมราปรุนได้ดิบ้านกาเปียหล่อนะจะมวยนั่งดาวเชื่อต่างหลายยังได้เตรียมเมียนตีตรีเตรียมเมียนปูนปลื้มประดิษฐ์ปัดแทนแต่เลือกกิสนีนะบากกิสนีเวลารู้เบี้ยนั่งปัดแทนเวียอัดงัดไปไอ้มาย่างเทียดมือกับล้านไอ้ข้างนอกเวียมันตอนถือสังดาปัดแทนบ่าวสันจีวัดหล่อให้เอาจะลาจิตนั่งไกลๆกับหล่อได้ยังเต้ป้าจะใส่สับตกหมดเตาปนังป้าปนังใส่สับปูเฉาเนี่ยในคุณจังเฉาเชี่ยงปูในคุณปักบวมผาบ้างออกคนหน้าไงมันนั่งเนี่ยสอกเชื่องไปเนี่ยสอกประเทศป้าจะปูเนี่ยอยู่มันยังเมื่อเงือบเต็งเมื่อประมาณเนี่ยตูซับเตยโจลเตยโจลเตยบาย้อนเนี่ยไม่ใหญ่ปีใหญ่ไหมไม่ไม่แน่ไงไหมเนี่ยเมื่อจิตมองปีนดอกไปไอ้ประตอบเต้ลูกสัจจะเรียกกอดทากอดทลอบเมาเนี่ยไงมันกอดปังอับจะไหวสกก่อนเย้ยปีกาได้เนี่ยนั่งทลอบจูขึ้นตั้งกันปีสีกอสัจจะเรียกน้องกอดกอดเล่นมาเกรย์เลยปั้นได้จะไหวสกอดเคยอย่างยิ่งดาวสักการะยัยเล่นตามมือเต๋อป่าให้เชี่ยชมยัยหล่อเชียงกอดบานกอดอะไรหนึ่งเกยยัยเล่นยัยไอ้ขมายุ่งเครียดนั่งบันดาลกุยขมายุ่งเครียดนั่งขมายุ่งเครียดนั่งนะปันสมเลยสักการะตรับตามตู่ตัวซอมมาตรับตามบรรจุซอมมาทาปันแดดเจ๋งก็มันอักกระไอ้ประมาณมันอักกระด้วยก่อนอักเครียดสมบูรณ์ขมายเอาขมายปันลูกไอ้นี่อันนั้นแกขมายเมียนจีดมาเมียนจีดไอ้เรื่องไงไม่ใช่บัดต่อปีกาได้ได้เนี่ยจงกุยเจ้ากุยเจ้าได้เนี่ยบัดเทียตู้ซาบโจแต่ไอ้เกจจะเนื้อเพลย์ชอบในใส่จมเรียงเพลย์ชอบในใส่ได้บ้านในป่วนตั้งปีชั่นน้ำกายสับพระรามหรือกายสัพพมุยมุนเปิลได้สัมโพธได้ตะกัดหรือไซมาวัดประเมีย
วัดประมีบัววัดประมีนั้นเมียนจำลองแต่ทองจะบุญเกี่ยวกับนาเกี่ยวกับซาเตยใจแต่กับปีในกาปีกับไรเนาะยอกมอกดาวใบนั้นสตาร์ทรถในกับไรน้องเชิญยอกสบันก็มาไอ้ตะใจพี่น้องเยอะตะมือใจตะมือปันประชาจะก้าบานอะไรอันไหนจะทำได้อันนี้จะตามได้ยังเด้อการนั่งเพลินนี่เอาเข้ากระดาษเข้ากระสอบไปแจกได้เพลินนี่เมียนการยืดยาวแต่จะเรื่องจักกระสุนดอยซาเออันนาเตียนนู้เจียอันนาเตียนนบอตเรียกี้อภิวัตอะไรยังเด้อบ้านบังไว้แทบิกาแดนในซอลอ่ำปีกงรงปรำมารอยปรำกิโลไม้นู้แดนในซอลเชือกใบเลียนตัวละยังอะไรเชียงใบเลียนหรอละดาวใบยอกมาจักกระซูเลือเปลือยนี้ตำร้องเตยดอวัดประเมียบอกตำร้องตำร้องตะวัดประเมียยังบ้านดังไกลรุ่ยเฮยบ่าวซึ่งจิตเทวิกาเยิ้งเข้ากระดาจังอลังไงนั่งเกือบจะอาเจ้าหลีกบ้านปนแต่แดงเฮยท่าทึ่งเทวิการะบอบอนเต้หรือเทวิการะบอบเตนิกีแต่งแต่เนกีไปภูมิโลกไกลแต่เนกีอาบิวาลสีไกลเติร์กเติร์กตามเกี่ยหายในเตวิดีบอกกียังบ้านจะเมียนการยืดบ่อนเต็กจงชนำปีปอนใบคือนันเตอร์จะมาจงปีปอนดับใบคือนันจะปั้นแต่ช่องคณะช่องเมียนารุสาวรีจะมวยหนึ่งเพลย์นี่กาไปน้ำเพลย์นี่เนี่ยเจนปีสุดท้ายมาเวตเนื้อเพราะอันนั้นเวกไซจังเต้ใครภาษาคือเวียบบ้ามาย่างดอกใครแปลงเวียบบ้าเชียงเทียนดอกซาเวกไซทุ่มมันเจติจังเปรัวยอมกระดาษยอมเอากรอปุระกรรมยอมมาเธอเส้นดอกเธอเต้เธอเวียบมันรู้จะตอนกระไรไซจะเธอไหมจังเอาไอ้ดำลืมกินเฮาเอาไอ้ดำลืมกินเฮานู้มาทั่วดอกไม่จักการน้องมันตอนบ้านแกกระซูอ้าแกขู่ขอไปเต้ถึงไม่เอาเปลยนั่งสลองกันบ้านสันบ้านสันโอ้ยเยอะยืนแต่เธออะไรวุฒิเชี่ยอ่านการน้องอนุวุฒิเชี่ยไรแต่ไหนที่อนุวุฒิเชี่ยไรนั่งอะไรวันเลิกเต้เชี่ยวุฒิเชี่ยไรเฮ้ยเมียนตะเตี้ยกู้มากรองที่นู่นเฮ้ยเมียนนายมันโดนสกปรกนั่นนั่งมันโดนสกปรกนั่นนั่งเมียนจมเรียงมาบอสท้ายท้ายจมเรียงน้องชอบนิสัยแต่เกี่ยวกับนักย้อมสมอ่านอ๋อพี่โอ้ไปเตะต้องจมวยนั่งอะไรนายประวัติเรียนเมียเชียงปรีพองนายหายเตะต้องนั่งตัดเตี้ยวอยู่พักป่าเจ้าเนี่ยเจ้าเมาตะบอลนี่อัดก็ประวัติตัดเตี้ยวอยู่พักดีตัดเตี้ยวอยู่พักเมียนประวัติตะบอลกอดกอดหน้าประสาหน้าหน้าเธอเลยได้กอดคือเต๋อตันเตียบังเลิกไปใบชั่งจังเตะบานเชี่ยตะบอลเนี่ยเพลย์ตะตามนั่งเมียนได้ตะเตียวอยู่พักการไปหมดนี่เกอไอ้ใจเธอบ้านฝนแต่กับไอ้เธอเลิกไปใบชั่งแต่เลิกไปใบชั่งแต่บ้านนะฝนแต่แล้วป่าจะไปอัดไอ้ที่บ้านเชื่อในปุ่นจะเมียนนี่ด่าท่าตะเตียวอยู่พักนักสร้างสลายยังกอดเอาแต่บ้านแทนที่ที่ยังยองนาเขยิมสมอ่านจะเมียนนี่ดาบใบไอ้ตาเขียวกระดาษเขียวเมื่อนอนุสาวรีย์อย่างไรมันแม่นตึบหนึ่งไงโฆษณาบอชนาทบอดอชูวีตั้งปีเนี่ยประเทศไอเวจันทร์ปนานุหายรู้ไม่รู้ในสมัยปัจจุบันตั้งปีเจ็ดบุญตั้งปีที่อัดสิ่งเลี้ยนุตั้งปีโกนเขียวกระดาษเขียวอัดสกอร์นุ่มปังอ่ะโกนฝอนะโกนบองอะไรกี่เชี่ยวหมดได้หาจะจุนบอร์เตสตีมวยจุนเชียร์กับเชียร์ตีมวยได้แต่เรียนสลาเวสป่วยบันดึกสเปียโยที่อเมริกเวสป่วยจะจุนเชียร์กับเชียร์ตีมวยได้เขี้ยงนาเขี้ยงกึศทากโกนี่เวกาจะนอนอ่ะโป้ดเวกว่าอาชีพปืนวาเวียไปจะโกนี่อันจริงดีปันได้ตุยจะไปอย่างโกนี่กายสามบันเทียก็การบ้าจริงดีอะไรนั่งกึศทานนั่งจวบนั่งกับพงจามไอ้ตั้งโกนปีนั่งจวบนั่งกับพงจามไอ้เธอยุติเรียกาบอกชนาวใจใจกีบอกกีนั่นช่วยแค่กับพวกจาบเมียนปูนกับทาคันกาคำนาเทียมเย็นตึงโกนออสกอร์นุปังเปิดจูปปุ้น
กาละเขียมเชงกะนาเขียมตะดักนอมต่อสู้ไวผู้ปอลพดโกนในครองกู้แปมคายดอกเปิลชู้ปุบวนลางวิ่งโกนเจยเจดาวเจรวดเอ้ยปนแต่ไว้ได้กับการเพื่อหาคำกะนาเขียมปูปีแค่ไงจะชู้เกลียรู้วิอาราเยื่อสิชิดไม่เบี้ยดังใจโหลดังใจจังมายุบนั่งตะมอมตะโกนดิเยอะในจำในนั้นนะดอกปลื้มไล่แกยกนมปังมาคอมกันนมปังต่อไอ้โกนโกนออสกอลมันไปสอบเยอะมันตะตัวเลยปันได้เวลาออสกอลมาเพื่อกันนมปังไม่ได้เยอะตะไวเลยเออบ่ยังตะโยอะไรเจ๊งเอาเวียดอกโยเจ๊งเอาโยมาคำซีมาบ้านสักไอ้เจ๊ดอกกับรถปันนั่งไงกบมาจอนนุ่งดอกกับรถปันนั่งก็มากรรมมาเชียเปรนุนานาสกอลนมปังสกอลก็ขอโกนอสกอลนมปังนั่นเอานมปังเวียอัดตะตูลเวียตะตูลปันได้ไปเยอะตะไวเลยได้จังเจ้าตะเขาอาเจสเงาเนื้อประมาณโยมาอ้อยมุ้ยอาไม่เคยเจสเงาเกือบผมไปตลอดซีเจสเงาเนี่ยตอนปันนั่งก่อมซอดก่อมร้อนเนื้อจมูกขึ้นเรื่องตั้งไปเปรนุเหมืองไอ้มาเราเปรนี่ให้ใจเปล่งนี้มันแม่นเขี้ยวกันนะเขี้ยวมาจูบไงเนี่ยจูบจมูกไปเจอบารัดตับหนังเปย์โฆษณาบอชนาทีมาในจมูกเครียดบาลอนนั่งพวกเขี้ยวกันนะเขี้ยวสิเกียร์ตะมุ่ยตะทิศเขี้ยวกันนะเขี้ยวเมียนลาดตะเพียบตะในบุตรได้แข็งได้มันแม่นอ้อที่แต่เขี้ยวกันนะเขี้ยวได้ค่าได้มันเตยบุตรได้เวียดนามไปจับดักกุ๊กเลยประตอบเตยกี่แบบท่านายไอ้เตยบุตรได้ที่ใบกี่ช่วยยิ้มเจ้าหน้าข้าอ้อที่บ่าอ๋อลูกช่วยเขี้ยวหมานส่งช่วยปลากับรถเขี้ยวเขี้ยวตลอดตั้งงอบจมูกเป็นยีจนเขี้ยวไปอัตนาแล้วเขี้ยวกระดาเขี้ยวอ่านแต่นั่งไอ้สับดาวไปยืนอายุลขี้ท่าเนี่ยนี่ปุ้นโดยจิตกายแผลมือกายปมวยครั้งนี้ดอกสามปีสมได้โยนแสนตัวสนามโยบายอภิรักษ์ศิลปะอภิวัตสังคมนั่งจุ่มเรียงมาร้อยดาวปราบบอดกันนั่งในปนตะบานมาร้อยดาวปราบบอดนี่น้อยจะไม่ใส่ใบโดมโลหิตดวงเจ็ดสตีเมฆแค่เตเวอันตรีทุปใดจิตสระดำเชื้อตุ้งเวลูกไก่สร้างทนอลวิสัยวิไทยสลาชอติมขยมนั่งแผ่เยียสตีจิรสลาฮะสนับติสนามหาโพธิญาณพลือสว่างสร้างศกจูนศกเปลี่ยนเลียนสร้างซอลสร้างสปีนชี้เยี่ยนบ่าวเอาเพลย์จึงปรีเทปใดเรียมีกรงกัมพูชีตรายจอเติมออกขยมนังเพรียสเทปนลบสร้างทนอลสวัยรบจูนศกรีหายพระองค์ประมิตรเรียงโบจีพนมพระวิหารประเทศหมอฉลายตัดเตี้ยเย่พักนักสร้างสลหายสร้างทนอลยลตราสู่เกียรติเปลี่ยนอันนี้เชี่ยบอดจำเรียงในบ้านในบทยังไม่บานท่าเอาเพลย์เชิงปรีทุบในเรียมีกรงกรรมเชื้อตายจอตะมอกโปรไปดาวิเมียนจะนอนเรียมีเชิงปรีเวทต้องนั่งประวัติเองนั่งหายก็เวทต้องนั่งประวัติแต่เดียวอยู่พักในกุนสกนาในนั้นเมียนสกอลประวัติแต่เดียวอยู่พักไอ้ไหนเพราะดาวใบบานจะมาเรียงประวัติประวัติเวทเตรียมเตี้ยนาการศึกษาระบบวิ่งมันเจริญเซ่ดิเจริญเซ่โนดิหายเวทต้องนั่งหรือวัดเวทต้องระวัติเปิดวิ่งเวทต้องจะบุยหนึ่งเพลย์หนึ่งเพลย์หนึ่งจันเทบาลน่ะเรื่องเมียนอนุสาวรีย์จะมวยกับอะไรนั่นไอ้เมียนวอดนามวยนู่นยังแต่เธอครองตึกแต่เทียบวอดมองระตีกระมังกุฏิเธอไปเรียนวอดไอ้วอดบ้าวอดโลกวอดโลกได้อ่านจัง
รับอัดลือดาอานดาใส่แค่ใบเนี่ยมาเลยลือมาโรดวัดโรดหายประมาณไข่บนนี่โดยจะปีไข่บนนี่เอาดำหอมหอมแต่บางกาทานเธอสเปียนกับไรหน้ามากับไรมาเลยว่ากับไรนั่งว่าเธอสร้างดาวไปเลยมันตอนเธอต้องสร้างดาวไปต้องเองยังยังมารวมสอบรวมตกจะบวยกันได้อยู่เลยเราดาวเมียนในป่วนจะเบี้ยงในชอบนั่นนะอายุไม่นั่งเมียนจะเบี้ยงจะบัดกาไปที่จะรอมวงประเทศอันนั้นเหมือนจะเบี้ยงเขี้ยวมานาเขี้ยวในป่วนนี่อาจะเบี้ยงเขี้ยวมานาเขี้ยวในป่วนอันนี้อันนั้นแตะต้องปลายประกูที่ไอ้นายลูกซุ่มเสื่อเรื่องในเฉียดในเฉียดหายทั้งไงเนี่ยถ้าในงานหายเขี้ยวประกาศหายเขี้ยวบานประจูนซาเจงปีตีนี่โปรเขี้ยวกันหายเขี้ยวในเย่จอบทำยังไงนังไงดอกกล้วยบอชนาทบานเจงเย่ดีบโปรบากระนองยุติเดียกาบอชนาทคือเขี้ยวกันหายเขี้ยวอัดเจงที่នៅតែ3ថ្ងៃទៀតគឺនឹងយុទ្ធនាការបោះឆ្នោតនឹងចាប់ផ្ដើមនៅព្រឹកនៅព្រឹកថ្ងៃទី27ខែកក្កដាអញ្ចឹងទេអនុញ្ញាតឲ្យខ្ញុំកណាខ្ញុំក្នុងនាមរាជរដ្ឋាភិបាលនិយាយជូនសារនេះទៅកាន់គ្រប់ទីកន្លែងនៅទូទាំងប្រជាណាចក្រកម្ពុជាធ្វើយ៉ាងណាអញ្ញាធិគ្រប់ដាប់ថាកម្លាំងប្រវត្តិគ្រប់ប្រភេទត្រូវខិតខំរក្សាសន្តិសុខសណ្ដាប់ធ្នាប់បម្រើឲ្យការបោះឆ្នោតបម្រើឲ្យការបោះឆ្នោតមួយដែលដើរប្រព្រឹត្តទៅដោយសេរីត្រឹមត្រូវយុត្តិធម៌គ្មានអំពើហិង្សាខ្ញុំប្រកាសណាខ្ញុំសូមអរគុណចំពោះប្រជាពលរដ្ឋដែលបានធ្វើការអត់ធ្មត់អរគុណចំពោះបណ្ដាបកនយោបាយទាំងអស់ដែលបានខិតខំធ្វើការអត់ធ្មត់ក្នុងរយៈពេលកន្លងទៅនេះធ្វើឲ្យហិង្សាដែលពីមុនមានខ្លះៗនោះឥឡូវវាអត់មកអត់មុននេះក្នុងពេលយុទ្ធនាការបោះឆ្នោតមុនការបោះឆ្នោតសូម្បីតែមនុស្សម្នាក់ឥឡូវនេះនៅបាងកកមិនដឹងថាទៅណាទៅហើយទេអារឿងកើតឡើងនៅមិនមុននេះការឡើងនឹងមិនមុតដែលវាយគេបៃក្បាលអ្នកដែលវាយគេបៃក្បាលត្រូវអៃអាដាមគឹមសូភិរិទ្ធជាអ្នកចេញលុយឲ្យរត់ភៀសខ្លួនទៅបាងកកទៅបាងកកពេលនោះអៃអាដាមម៉ៅមនីវ័ននិងអៃអាដាមគឹមសូភិរិទ្ធពេលដែលគាត់ទៅផ្ទះខ្ញុំនៅឯតាក្បៅដើម្បីសុំចូលគណៈបកអៃអាដាមគឹមសូភិរិទ្ធបានបញ្ជាក់ថាអ្នកដែលវាយគេហ្នឹងគឺខ្ញុំបានជួយលុយឲ្យរត់ទៅបាងកកអានោះរឿងវាអញ្ចឹងកាលនោះវាមានហិង្សាប៉ុន្តែមិនមែនហិង្សាដោយគណៈបកប្រជាជនជាអ្នកបង្កើតទេគឺគណៈបកប្រឆាំងហើយតំណាងរាជគណៈបកប្រឆាំងសូមកុំតបតឲ្យសោះបើតបតខ្សែអាត់នឹងបញ្ចេញជូនដើម្បីឲ្យស្រាប់ព្រោះទប់ទល់ជាមួយពួកអស់នេះតើតើមានខ្សែអាត់ថតសម្លេងទុកគាត់ទទួលស្គាល់ថាគាត់ជាអ្នកប្រលលុយដើម្បីឲ្យមនុស្សនេះរត់ទៅបាងកកអញ្ចឹងទេហិង្សានៅមិមុតឆ្នាំ2008មិនមែនបង្កើតឡើងដោយគណៈបកប្រជាជនដោយគណៈបកប្រឆាំងហើយតំណាងរាជគណៈបកប្រចាំជាអ្នកឲ្យលុយបញ្ជូនមនុស្សនេះទៅបាងកកក្រំតែយើងគ្មានតម្រូវការចាំបាច់យកមកវិញយើងចាំបាច់យកតែអ្នកមានបាត់អក្រឹតធំធំដែលតាក់ទងសន្តិសុខទឹកជាតិយើងយកត្រឡប់មកវិញយកត្រឡប់មកវិញប៉ុន្តែឥឡូវនេះហើយពេលនោះគេចោលតែគណៈបព្វជនប៉ុន្តែផ្ទុយទៅវិញអត់ទេគឺគណៈបព្វប្រចាំទេរອບទាំងគាត់ជាអ្នកចេញលុយឲ្យទៅនៅបាងកកហើយហាសេអានៅបាងកកចេះទៅចុំជីទៅប៉ុន្តែការពិតបាត់ល្មើសព្រោះមិនតាន់សតវាយគេបែកក្បាលនៅមុតនេះបែកក្បាលនៅមុតហើយនៅឯនោះទៅឲ្យទៅទៅសិទ្ធិភាពខ្លួននយោបាយហើយរឿងវាអញ្ចឹងប៉ុន្តែយ៉ាងណាក៏ដោយមុនការបោះឆ្នោតបដល់មុនយុទ្ធនាការបោះឆ្នោតនៅតែ3ថ្ងៃហើយការបោះឆ្នោតនៅតែ30 34ថ្ងៃទៀតប៉ុណ្ណោះ
นั่งบ้านมาเราสร้างตะบูนสร้างแหวนง่ายมันไม่ทำสร้างการล้างนู่นที่ยังสมบ่อนต่อและซาสถานเพียบนี้ต่อเติร์ดเตี้ยได้อาญาโทกรุบรับนะได้กำลังปราวุธกรุบเพชรบ้านตะตัวในวัดบัญชีกาเปียในซานเดอร์สสนับทราบสาธารณะบ่มราเอากรุปปะนโยบายแต่งอ้อเมื่อนเอากะดาบใบจ่อจูบไปจิตจุนกอดโดยเชี่ยตั้งให้กวนโฆษณาบอชนาระบอกกี้ระบอกกี้บ่กะไลนึงคณะปะนามวยอาจเธอบานสมบานคณะปะดตีก็อาจเธอบานด้วยกี้สมกรแต่ใจมองเรียตะบานให้ใจมองสิใจมองเอาเปรียบเดียวเอาทั่วกันการเงินนี่ต่างออกต่างออกนี่ก็ลองเตยก็เมียนก้าบ่มพลานพระคณะปะมวยจมดูดชมคณะเคลื่อนบ้านปีเพียซ้ายจมวยไอ้ดำสอกขึ้นเอาปะนโยรามใจรามใจกระสุนมาเตยหายก็บ่ชีพต่อสลายชีวิตเรื่องนี้หายเรื่องนี้ตายแต่สลายชีวิตประหดตัวไก่กาบอชนาด้วยหายกันเลยตายสลายชีวิตประหดดอนนัดตีผมมวยก็ตายเสียชีวิตอันนัดตีผมเปิลก็ตายเสียชีวิตได้โปรเวจิกาโคยคาดเกิดตัวยุหรบอญาทอหายเมียนเปคลาเกตนักกับห้องมาเลยกันนะป้าจีจุนพ้องยันสมนมเรื่องในปัญหาบ่มพลานคณะปะบ่มพลานพระคณะปะนโยบายนี่ดิได้เกจจอดประกันถ่ายญาโทหรือสกรรมชนคณะปะกันนะจิตแนบบ่มพลานเนาะเตาไตเชี่ยสมนมเรื่องดาใบนั้นสลายชื่อมันท่ามาแค่มันท่ามาชนะมันท่าปีชนะมันท่าใบชนะมันท่าดอกชนะตราอุตสาหกรรมดาบใบซองเพียบสะอาดซ้อมแต่เอาอย่างงาเท่ามีสมาธิการวิ่งหน้าหน้าเธอเนี่ยน้องตัวตู้เขาเธอรอบเตียงสมาชิกคณะปะปิจุนบ่าวสั้นสมาชิกคณะปะปิจุนทุ่ยสมาชิกคณะปะปิจุนก็เตาเมียนโต้ปอนแต่งเยรุ่มหน้าหน้าก็ได้มันเมียนอาเพย์ไอ้กษัตริย์รุ่ยกลุ่นดิหายเรื่องนี้เวียกู้ไอ้ซองใส่กลั่นนะเธอโดยเครียดหรอกันหรือมันอย่าไรนะสปรายโจลตีกันไรตายอะไรเปี่ยสลาวเอบอกกินโดยเครียดหรอเรียบจอมแผ่นกาแต่บุยซิสเต็มแต่บุยเรื่องนี้แหละเวียเหมือนจะตีชมประการนะชมอ่ำปิ้วเรื่องไอ้แน่หน้ากระดอยแต่บ้านทเวในตัวมือนี่เจงมอซาเพียบนั่งตัวบ้านตรงวังตัวตัวบ้านหนูว่าดาบใบบังหายมกตักล้วนตัวตัวเขาเต้าหายรกจับเมฆคล้องได้เหมือนชี้เอาเธอกระจายเงินดิมันถ้าเมฆคล้องก็เชี่ยนานที่รับแทงเมฆคล้องก็ต้องกระดาษปากจีจุดปลัวหลับใบใส่กั้มเวียก็จีเรื่องมุ้ยได้เกี่ยไอเธอเลยหายเรื่องนี้กบทะเลจุดและเวียมันเจ็ดตีโดยการในน้อมเข้ามาให้กับอมโจกรงรูปเป็นชนามกายผมเปิลคลาคิตาเละเจ็ดแต่เละทำไมเจ็ดเปิลได้เสรีโกศลได้ข้อจีเนะน้อมน้อมเข้ามาให้กับอมโจมาดะในนาดะในนะกอดโจมากระดาปัดยนก้อนเย่ต้องอ้อลิงยันเตเรื่องนี้เวียละอัดเจ็ดตีขนงจมน้ำมาพี่เนี่ยเตยเธอหายน้ำเมียมันแน่เจงตามมันแน่เจงให้คือเรื่องแบบใบใหญ่ตามโยตั้งอ้อตั้งมาพี่ยังเตยโยหล่อเจงมาโยหล่อเจงมาขยมต่อตัวคอเตยเลอสวัสดิ์เบี้ยหล่อเนี่ยปอนแต่เนี่ยเตยจมอ้อบังหันอ่ำปีแน่น่าเนื้อปีกายครองไอเธอเพราะเรื่องนี้เป็นโดยใจดอนไปใหญ่มายุบปมใบพลาปมใบแต่ละพลาชุดมาใบพลาพี่ไปใบเตย
สไฟหายเธอรูปมนต์ตะมุ้ยกะไลดะติคือได้จังหายแล้วสมเอาซาទៅกาได้เอาติ้งอาสปรายสำหรับบั้นประโจภายในมรู้ก็ปงประจูนเชียบนาบนาเจนปีสารัฐอเมริกามาสกไนดอยสตรีปีเนี่ยมาได้หนึ่งโกนกลมท่าเกมันดังยังเต้นในโปจะต้องก็เต้ใต้ไปนั่นได้เกยโยกอันนั้นดำใบโยมาเธอที่ประจูนเจนปีแบบประเทศอเมริกาไอ้สมรสตะก้าอเมริกาช่วยปีนั้นพองอาสปรายนึงจนเจียดขมายนาแต่เบี้ยกับปลายนั้นคือนังไงแผนการในขนมปีขนมเหียบจอบคือย่อกับปลายย่อกับปลายจังสมบัติสลายชื่อเราจุดละเมิดได้แบบปลายพลาระบบกระปะโดนตีมันท่านอนุชินนาตรีเมียนตูนออกดาบไม่ยืนจุ่มแรงมาจีกันนี่หายกาสลายเชื่อมันแมนเธอกรอยปีนี้ตระกาประชาเธอเองกระหดดับชั้นน้ำเก่ากันได้แต่ประดาวนะหายแต่ยอบ้านมาเนี้ยคือยอบ้านหรอยอบ้านหรอเพราะอัดเธอมาในไอ้จักรเต้ปวดเติมเมียนาหน้าเมียนใจเยอะเติมกับประดูลหายเติมเมียนสปรายยังเมียนกาจัดตั้งเจริญนะเจริญนะปัญญาเขียงกันนะเขียงก็ส้มของปีไปเดี๋ยววันนักกรุปปะนโยบายจังอ้อรอบแต่งกันนะปะจิจุนนั่งกันนะปะเลยตีเมตตาเธอพระนั่งเอาบุวมมเนี่ยในแบบมันอะลงไม่ไปขึ้นอะไรมาปวดอะไรกันล่ะพระนั่งแบบนี้ลุ่มนะเธอพระไอ้ดอกจอลวึ่งเตียงจังไอ้แต่ดาวเชิงอย่างโต้สระสระโอ้ยเวมันอะลุ่มน่าลุ่มถ้าเกย์แบบลายนั่งเวียกรอเมื่อปีมันตรมเตยก่อนแต่อะไรพระดอลถึงตะกะละไม้หรือมาไม้หรือปีไม้ด้วยนะส่งใบเด็กกับจอบเป๋ยก็เวเป้าเน่กระด้างก็เวเป้าไอบางยัยปิตะไวโกนโกลโกนโพลเปิ้มยังไวเตยจังแต่ไวเตยตามปลอนั่งปันบักชอลมาบักการได้แต่ไวกันได้มาไม่เอาชอลไปตีมาทะเลเตยได้จังสมเมตตากรุปปารโยบายจังอ้อเมตตาเธอพลาหาเธอเชื่อกับวงว่อมกลมเอาชอลบ่มาว่าลุ่มมาประตูอันยาโทมูลท่านอันยาโทมูลท่านอันนั้นมุ่ยติดมุ่ยติดก้าหลงคานคละได้กี่เลือกล่ะก็ไปตราบานบัญชีตราบานบัญชีโดยชีปัญหาเกิดตบาวเวติกากะไรคละหรือถ้าเมียนจะไม่กระโหลงคานตะดาวเวติกาบอกกี้ยังสมัยยาโทปินัดเบอร์กะไรนั่นจูนกาลปีมนนี้กี่กาเยื่อตะบ้าเวติกากระบายนั่งไอ้เพลงกาบอกเกมารมคามาดอกอะไรนั่งติจอมเกได้ด้วยอากาศนะกลายคลาคเนี่ยบอลขมอยบอลปัจจัยบุญบอลในบอลนู่ไอ้เยื่อตะบ้าเวติกาเมาวิมันกองเรียอาสมเลยเยื่อก็ตื่นเลิกเกอาเกก็มาเลยยืนยังเยื่อเนี่ยบ้าเวติกานี้ก็กลัวแต่ตระบาลยกยลจับพวกเนี่ยเรียบกาจับพวกบนขม้าบนปัจจัยบุญนักบนแต่ใจเทียดแต่บางกลายใจบานดิดาวไปชื่อเวียงในการสำคัญปนใจเมียกลายคลาสก็ยังเติมเป็นมือไหนเวทีกาคือส่งบ้างในกลายนั้นสลับแต่โดนผลกลางเวียงเมียนเนี่ยจะจับไมโครแต่เธอบนได้อ่านนั่นไงสถานภาพนี้โจลขนมกบฏในป่าป่าในกาได้กิจจอดประกันถ้าเยื่อรุมคานกี้โปรเตอร์หีบจอมพี่เพิ่งอาเกย์ส่งชวาไปไงมุ่นถ้าเธอกะไหลนั่นอาดาวเพิ่งล้างบ้านยื่นแต่จ้าอานั่งเวโจลขนมบอสรุมคานเรากิจ
อาจทาเกจจบเวียเมียนจมน้อยเต้ยบอกกี่ได้จมน้อยเต้ยบอกกี่ได้ยังยังกรมเถื่อนะยังอาตุกเอาเกจเธอจบสันเต้ยจำยังจักนะดาวไม่กรมเอาจำเลยยังเต้ยหลงค้านจำเลยจะบอกกี่นะพอยังก่อนนะจักจะเหมียงบ้างมันยังมาจักจะเหมียงตกออกก้อนเปลี่ยปีใบเมาบอกก้อนให้เข้าซะนะจำเยอะจะจำเยอะยืดอันนั้นจิกาออดเอาโยกโยกนี่มาสั้นเชี่ยนั้นเชี่ยไปที่บนพอไปที่บนเยอะแต่เธออย่างนี้ปัญญาจะพี่เพิร์ดหลังนี้บานเยอะเธอบนไปยังเอาก้อนเธอเข้าซะนะเอาก้อนเจงอ้อจำเยอะจะก็มาตอนยืนไปเลยมาตอนยืนไปดิยังสมมือเอาปีปัญญานั้นปนเต้สมกุมอ้อยปราพิธีกาเกเลงเพลงกาเกเธอบนขม้อยเกเธอบนปัจจัยบุญเกเธอบนพกาหุ้ยมาเจ้าตาเกรมคานได้ครองเปรย์ได้ตะบางเวทีกาอะไรนั้นเจ้าตาเกรมคานได้วิอัตรเยื่อมันอายโยสิปะโยบายมวยเตอร์ปะเตอร์ปะบดมันเอาเกเธอบนดีมันเอาเกเธอบนดีเอาจอมสมเนี่ยยีประเจ้าประทังการรำคาญนี้ก็เอาชอบจะมวยนั่งแนบปลายกลุ้นนั่งเปียกมาดังปีมาซาลมันเมียนกาปลายกลุ้นในไอโปสัตดาวไปกับชวนตะนางเรียนั่งมนตรีมวยจำนวนบอกได้ไงนี้เมียนกาปลายกลุ้นในไข่กระโปดในไข่ซีมริบนังนั่งที่กรงปรุงปิ้งดาวบ่อนด้านอิสลามน้องบ่อนด้านอิสลามก็เมียนไปกับยุทธนาคนี่หายไงใส่บ่าวขมิ้นกาไก่แปรตีนังเมียนกาไปกลุ้นในไข่กระพงจามนั่งไข่กระดาบดาวเมียนไปกับยุทธนาคนี่นั่งตระดังน้ำมวยจมูกจังเต้สมปะนโยบายนี่นี่กรมธานิชการรมค้านดอยกาปลายกลุ้นระบบแน่ตังนุปรนิชเสร็จนโยบายระบบเก้แต่เก้มันอาจจะรู้ในจมูกอ้อโลกบ้านเก้สมบ่ารู้ในจมูกกันนะปั๊บจีจุนหรือเก้สมเธอสันในเส้นกระเซ็ดหายเก้เต้ในจิ๋วเพียบขนมปะนโยบายทำไมนามุ้ยได้เก้เป็นยังไงนี่ป่าชื่อกับพงประชุมกับแซดน้อยไอ้ทัดชอบหายก็มาดังในพรหมปิ้งในกับโพสในในซีบรีบใส่กับพงจามนั่งแค่กระดาปันแค่กระดาแกไอ้ชื่อสอนกับแซดกับแซดในพรหมปิ้งไปดินั่งไอ้เมื่อกลายเซ็งๆตอนตีที่สมของอ้อยจัดตกทากาจะเจงในไปกับชวนตนางเรียนั่งมอนไตปะกรบธนะระบอกอาลูกเจตนาคุมเจตนาสรบเจตนาแขกถาเกเจตการรมข้านเยยีข้างนโยบายหายสมของอ้อยเปล่าเปี้ยทาเจตกาติงโดหายของอ้อยเปล่าเปี้ยทาเชี่ยสัจรุ่นลุยสลักเจอจุกเพราะแต่กิดดอกเปลือกบอชนาทแต่เปลี่ยนเปี้ยท้าใส่จะรุ่นลุยหรือสลักเจอจูรอดในสลักเจอจูวันตายได้ยังไงตรายกรบสิทธิ์ระวังผู้รับรับเตียงมาไตรปะระวังลุ่นได้เชื่อไปกับจุดต่างหรือหรือเนี่ยในครองกรมประสาทแค่กรมประสาทรับกรมประสาทคุ้มครองตำแหน่งได้กิจเจนมอกจะมุ่ยขณะปะเป็นจุดสมตกลัดตัวเพียบอะไรหาคำจัดตกถัดติงโดบ่าวสันจิกาติงโดอโลกแต่กึศกลุ่นเองอย่างหรือแน่ท่ากบาลระบาอโลกไม่กดเท่ามาเลยปีมนอโลกเปล่าแน่จังนี้สดแต่ท่าเชื่อมรู้หรอไอ้เลยเวทีจิกติงบ้านคือเวียอักระนะอักระนะโลกประมาทจบปุ๊บสุดนโยบายระบาแน่ตัดตีเฮ้ย
ยังอำบังมันชมเดี๋ยวยังอำปีการุ่งคานตามระเบียบจะไม่กลัวปนใต้อโลกกลมเปล่าเปลือกพระนึ่งปัญญากาจะเจงในสมาชิกสมาชิกาหนังเนะกอมตรอระบ่อโลกหนังทนาดักน้อมรอบเตียงไปกิจุนตำรางเรียกระบ่อโลกโจลมอกระปะยุทธาจิการุ่งคานกลางเดียวใหม่นั่นตีมวยตีปีเปี้ยบันดังระบอหลุดตาจุ่มไหมหรือเปี้ยบันดังระบอมาได้ขึ้นไหมหรือเปี้ยบันดังระบอปุบปนจอมสมกลมจัดตกฐานนั่งเจการรำคาญไอ้เจการรำคาญไอ้นี่เลยตัวลากาหายอายยังเมียนเปี้ยบันดังกลาทีดาเกนังดาโดยเจการเจประมาทกาเตียนนั่นก็ไหลนี่ก็ไหลลูกเปี้ยบ่อนดังตัวรังตามพลอยตุลากาหรือรังตามคณะกรรมการชื่อเรียบจอมกาบอชาร์กุปตนะมันเมินเจียการรำคาญข้างหรือวายตีแต่นี่คือเจ็บเลยฉบับอาโลกเราสายเตยอาเรื่องปปวนจงอาเรื่องมาได้ขึ้นจากบางชมสมปรามพยานะกมเอาเมียนอำเภอหังสาเอาเชี่ยวปีใส่กบไว้ตากบไว้ใหม่ขมิ้นยังโยโกนกอดไรแต่ไหวกอดเตี้ยได้แต่ชมเย่บนในยังกอดไทยตอมโกนปน้าเอาสะอาดดำไปเอายังโยโกนก่อนกอดปรังน้าดำไปเอาโกนกับมกอดสะอาดมันยังตั้งเกย์ตั้งยังยังจะไหวกอดเตี้ยยังทลอบหายกอดไม่เป็นงดถ้าจะไหวกอดก่อนกอดจะส่งจูบดาวไม่ส่งลุยคละแต่เกลมค้านข้างเดียวบายอ่ะเต้เปียบดังนี้เกี่ยวกับต่อยหรือเคยเกี่ยวกับแซท่าตัวลากาเกี่ยหายไงนะไอ้ไงนะกลมท่าเกลมค้านข้างเดียวบายส่งจูนซาตุกไอ้หายส่งจูนซาตุกไอ้หายเฮ้ยโดยไอ้เราปั่นโยนเราได้สอกเองบานผู้การไอ้นอมเอ้ยสมใบไตจะราจ่อในยุทธเนกาโคสนาบอชาวก่อตระบานสมรู้โดยอัญญาท้อนั้นนกบาลจะราจ่อได้จุนกายืนตายตามเลยนั้นขานอมเอาตามเลยนกยังเธอไม่รอกวิธีดาวใบตาบ่เมียนเปลือยปีเอามวยตามเปลือยมวยเธอมวยตามเปลือยมวยเถอะไอ้หนักมวยให้แต่มุ่นหนักมวยให้เก่าเธอไอ้บาดเจ็บให้ชั่วเครียดเธออย่างไม่ก็มากุ๊กเครียดตึกดอกสดกงเจครีกงเจครีเยิ้งเจโยต่อปะเยิ้งเกเจโยต่อปะเกเธอปะเกเธอจำได้เขียงขนาดเขียงสมบัติเปลี่ยนเรื่องเอากรุ๊ปตีกันไรต่างหากทั่วใกล้ใกล้บ้านหล่อมาพอดดาบไม่เทนี้ทั่วอย่างน่าเอาประเทศเราบอกเยอะบอกชนะบุยดาบขมิ้นอำเภอหังสะขมิ้นกาสลับมนุษย์ขมิ้นระบุหาวก็ขมิ้นกาเยียร์รมข้านอาญาทอนั่งกำลังมาบดตรกาปีเอาดำนางเรียกไปกับจุนดำนางเรียกนังสักกรรมชนในบรรณาปะนโยบายจังอ้อบานทั่วสักกรรมเบียบสรอบตามชวบสรอบตามชวบมาซาลมันยอมเคยเก็บยาลูกเพียบปีปีในปูสานเหมาอันนั้นเชียร์สุดจะบอบกวนดิโลกเชียร์ลีได้เชียร์อานุปเทียนกรมปักษาการเงียจอนาแค่โปสัตในกระปะน้องเชื่อไปกับชวนปิงสัตเลยเรียงตีใบมันโดนโปสัตเนี่ยต่างอ้อนู้ต่างอ้อเราใบเนี่ยเมียนตังไปถนักแค่เมียนตังไปถนักสลับเมียนตังไปถนักคุ้มมาโจรวมหาย
ปียอายกระปะน้องดออายกระปะน้องเจนเปียอายกระปะยืมใส่หูเขียวมวยปนแม่หูนั่งเอหูเลือกได้เจ้อ้าหูได้สเปียเจ้ดันเจ้กิตระร้ายสเปียเมียบลีการมุดเนี่ยเลือกได้เจ้เก็บปลาหูได้เจ้ปนอะไรเมียครับปลาหูหูจ้าเลือกได้เจ้ครับปลาหูเจ้การเลือกได้เจ้วัดชูเกทาโลกอนสารบานเลือกได้เชี่ยสัญญาทานลือเฮาไอ้ประเดี๋ยวปะเยิ้งคือบานเลือกได้ใจท่านั่งโจลตะกันตำแหน่งอาลาลากับเปียหายใจกันท่าโลกอนสารบานเลือกได้กับเปียเอาสัญญาทานสมลือเฮาบายบายเมื่อเต้าใจใจเด้อมาซาลมาเนี่ยเก็บยารูปเพียบมาตั้งยุบนะเออพยารูปเพียบไหมบางเมื่อดาวเปิลโปซอยอยู่เพียบในน้องได้บางเมื่อดาวเปิลโปซอยแซมก่อนนะพยาแอมไอ้หัวพยาอีเมลชั่วโมงนี้มาเก่าอีกปักหลังบางคือไวจะลองจอยตามแอมไอ้หรือซาแอมไอ้ระบอกซุยแซมอัตตันเมนขมายยังอังเล่เหล่าอังเล่เชียววิสเตอร์เปลืองบ้องแจ๊ดเต้ยน้องแจ๊ดยุลดออากระปะนังเจงเฮ้ยเปียอากระปะมิจุนใส่หูขยมมุ้ยตึกดองสัญญากระปะโน่ดะสัญญากระปะโน่เจงปวดในวอก่อนไปดามก่อนในปะนังก่อนเอาเลือกพลากระปะน้องแต่เลยกอดชุบในปะน้องเฮ้ยกอดดออับละนังโว่ปลานังกอดเธอกลัวในเดือดกอดดอปลานังเจงโยหูขยมตึกดะอะไรนังสมกรมธาตุนังกรมการนังจิตซึดบอบกุลกลายหน้าโดยนักสวายเรียงเคยกระแทกจอกจอลางจอล้างตื่นเธอกลายเวทีการเลยได้เกี่ยวกับบ้านสมเกศพลัมลางเกศแต่ได้เหรอยังยืนกรุบกีบองบาดได้ซาเตียนนะปะมวยเธอบ้านปะนาตีก็อาเธอบ้านส่วนชาวบ้านบอกปะมวยเลือกกระนั้นพระกระนั้นปะบ้านกระนั้นปะนาตีก็เลือกบ้านได้ปนแต่ในไอ้กิจนตรส่งฉบับเกย์ริจาราทับวาอ่อนเมียนสุดประกอบประชีพทางตรเอาหรือเมาอย่างอันนี้สุดระบ้ามันจับเตี้ยประชุมในห้างหรือในโอเตลใส่ใส่อันนั้นสุดระบ้ามันจับห้างมันจับโอเตลดีส่งแบบตลอดทวิ่งจะตู้ตื้อสเปียบกากระพงหล่อยื่นเธอเอาสเปียบกานี่กันได้หล่อดำไม่เอาต่อมนาคาบอชนะในการแต่ประสาหังซาข้างนโยบายระหดตะดอลปัญหากาไว้ตอบเครียกาเจประมาทเครียในตัวมกกอบใบตรึงเยรุมอาไว้เครียแล้วก็ไว้เมียนมออากาป้าสำใดเครียสมสมาชิกสมาชิกากระนั้นปะปิจุดแต่อเมตาอัตมุตสำได้กรุปโรชีตใจมาเลยกาเจปติกเอานะจับพรำเจปติกปปลเมฆราเจปติกนี่เจปติกนู่นการพิจารณามนโจตบิเลลานพรบดอลกันไรนะเนี่ยใบหน้าอาจุนโรชีตอากระดาษโคจิเกไอ้ใบหน้านั่งตั้งสมบองให้สมบันแต่บองเชซิมแต่งย้อมนักดาลกียันบ่าวเมียนตึกตะเพียบแบบนี้ยืนปรังดาบใบผ้าโยลุยการลองซองยืนออกประมาณเด็กซองนายเธอซองลุยมันซองลุยอัดบ้านยันเรื่องการได้ไหลหน้าปรังเพลียมตัวคณะกรรมการเชียร์เรียบบ่าวบ่าวครับคุ้มนั่นอันนั้นกรองหนุนมาเก้ายุติเรียกแก่ปั่นใต้กอบเบียบบอลระเบิดคละแต่ปรังเตยตลาดการหรือสมัติใดแต่จัดใจกบบบอลระเบิดไหวใจใบกบาลจับรูนเรียบเรียมนะอดเมียนแต่ปรังเตยคณะกรรมการบอลชาวเต้อ่านน้องปรุงตอนดิเขาจับรูนเรียมไว้จังเต้สมอาเปี้ยวเรียกจบพวกสมาชิกสมาชิกาคณะปะจิจุดสมเมตตาปะกันในท่อขั้นเตยขนองหรือเยอะเปิ้ลในดำนาการในกาโคสนาบอชาอากาเจปเตยปลัว
ซาโยบายอัดบาดจูนเดจูนตาหรือเจนึงเจโลดไปรามดอชอบหายจังไงเนี่ยก็ส่งไปเจียได้ก็ทำไม่พลิกไปเจียหาเรื่องปัญหาแอดำลุนลำไทยได้เจียอาบาแคดเพื่อระบายก้าทานในเมียนมูลหรือพี่ห้าวนำห้องก็ประกำใจขนาดโต้ดอนมันย่อกาประกนั่งมันเตร้มันดำเร้าอ้อยประจำอาจารย์นักทรอปจูนดอปจิจุดไกลก็บานรับปอนครูสั่งเรื่องนี้ใช่ขยมกนาขยมบานรุ่งอ้อยไม่ปะเกยเจงเมาปะในแสนเฮยก็ลองเติมเมียมนุษย์มาจำนวนดาวครับท่าบาสันปะขยมชนะบ่มนอลต่างอ้อเตร้บานลุกเจ้าเกดาโฆษณาแบบนี้บ่มนอลต่างอ้อเตร้บานลุกเจ้ายังขยมกนาขยมตะไคร้ในแก่ตะไคร้ในแก่เมย์ปะเกดังนี้โกนปะเกดาโกนปะเกดาสับท้าบ่อสั้นชีคณะปะเกศเนี่ยเกลุกจอผมรอดังอ้อขนมเป้เลยเมย์ปะอันดังเมย์ปะอันดังแบบเป้เลยเขี้ยมกันนะเขี้ยมเย่รู้วิธีนี้ก็เอาใจถ้าบ่อยจังปอนปอนมาทีนี้ดำไปเอาบ่มนอนนี่ลูกบ้านมาตายเธอไอเต่าเต่าบ่มพลานเจ้าแต่นี้เกี่ยนเอาพรุ่งปิงสั้นเต่าเจ้าบ่มพลานเจ้าแต่นี้เกี่ยนเอาพรุ่งปิงสั้นบับแต่นี้เกี่ยนั่งแต่นี้เกี่ยต่างอ้อเต่าบ่มพลานเจ้าในที่กำลังปิงโดยปอดปวดเต่าในไอ้ไอ้ในไอ้ในไอ้ในไอ้บ่มพลานเจ้าแต่ลูกเจ้าบ่มรอดเพราะบ้านในไอ้มันบ่มพลานบ่มนั่งแต่นี้เกี่ยเจ้าในไอ้ที่กำลังปิงหาอยู่เมียนซาคามาตามแขนตั้งเตี้ยบ่มนอลไหนจะเปียกเกนเลยแต่จะเปียกเกนแต่ไหนโปรไอพลองได้พลองเตี้ยเถื่อยกเตื่อยจำเตี้ยเกี้ยยังเรื่องได้เถื่อยเธอบนมันเถื่อยเธอตามมาโพดคือเตื่อยบ่มพลานเจ้าจับบับเตี้ยเกี้ยนั่งสักการมาเพียบเตี้ยเกี้ยเจ้าในที่กระปุกปิงโดยอ่ะพอลโพดเติบไอเอาเนี่ยชอบบอกเราแจ้งประมาณรู้พอดปีของเราบ้านในเปลือกได้ชมกันนะชมเลือกลางอย่างหนุ่ยใช่ไหมเมปะรูปนี่บานใจมองในเยธาเกมมันเมียนในโยบายลุกบ่มนอนเจ้าเอาหน้าต่างออกกรอนแต่ส่งเอาอัตราการปะเทียบแต่ประเด็นไงยังเตะเตาจำเนี่ยแต่ดาวซับกระลองเตาเนี่ยแต่ถ้าปะเกชเนี่ยลูกเจ้าผมแล้วมันเหมือนจะเรื่องปิดเปล่าไม่ปะเกบานเจงมากปะในใจได้ถ้าเกออนเมียนโยบายลูกผมนอนที่กรันแต่เมียนโยบายกัดบ่อนทอยอัตรากาประอานังเยื่อก็กระพุ้งปรังได้แต่ไม่กัดปะทอยอัตรากาประแต่มันอายกัดปะทอยบ้านเลิกปีจำนวนเนี่ยได้ก็ยกพระยะประตพยาดีโอปมาประตพยาแผลเบร้อยยกมาเอาเกศใจถึงตะบุยเบร้อยอันนั้นเวียงงอบตะเนื้อกี้อะไรตะซัวตะเนื้อกี้กบตะเนื้อกี้หรอกการน่าเลิกยังยกประตพยาตะเนื้อกี้ก็เกี่ยวกับประยุกต์แผลเบร้อยมาจังก็ยกตะเอาเนี่ยใจตะบุยเบร้อยหรือเปล่าเบร้อยเวียธรรมราคือการรอสิเลิกไปพบโลกเวียนจะไหนเวียนจะยังเตะโดยยืมเสียวเฉียวเนี่ยดาวโฆษณาขนมจมน้ำมาไปเนี่ยปมบ้วนสันดอบเนี่ยคือจีเนี่ยชอบปมนอลยังบานก็ตึกซับเนี่ยในเตี้ยท่าโดนตึกเว้ยขณะปากยมจีเนี่ยยมนั่งลุกจอดปมนอลปัวมาไปเนี่ยในดาวซับยังคืออับปมบ้วนดอบเนี่ยจีเนี่ยชอบปมนอลยังสมเมปะปีนัดบรรใจปะนั่งสกรรมจนปะครูนายบองบ้ามันจองเอากิจจอถาโปดูเรื่องนี้ก็วิจมประกาศในแก้ไม่ปะกี่บานปะได้เลยยังทรงเนี่ยแต่กล่าวซับได้ไม่ปะครูนมันเอาไอ้บอลไปเชียร์ด้วย
ชุบสับเตอร์พอมาดาวสับเตอร์ที่เกณฑ์เจ้าท่านไหนพอตระเลยพอนำไปนั่งรุมเลี้ยเจ้าในใกล้สัญญาใส่ประบาลเวียตอนแต่รุมเลี้ยอาจจะมาตระเนตีนั่งบ่มปลายเจ้าตระเนตีโดยอภิวัฒน์ไอ้บ้ามันรุมเลี้ยเต้พลังเตี้ยเยอะนั่นนั่นมันสองเกย์เกย์รับเอาเตี้ยเกย์รับเอาได้เวียเรื่องตาปนังได้ยังสมบัติเจ้าเอิงนั่งยังเอาซานโยบายบอกย้ำคณะย้ำคือสมทางมันตรีฝ่าระบายยังสมหัดมุดเจ้าเอ้ยเรื่องเจ้านะเจ้ากระนั้นขันไตโยมนะขันไตปนไตบากานะเติร์กบาลมาได้ดมเฮ้ยเติร์กบาลเติร์กปะแกเติร์กมาได้ดมเฮ้ยกงกรมท้าเมื่อโยมช่วยกันบานอาธมาธมาไว้ไม่นั่งมาดอมสมเธอปนัยบานเลยปวดใจกระนาเขี้ยมเย้ยลางไม่อย่างนั้นก็จะโดยจะจอมได้ใส่ปีเนี้ยกอดไว้คือใส่เมื่อเนี้ยเบ็ดทงดึงไว้ใส่เมื่อเนี้ยเบ็ดหลานโลกกบกบันบาทแต่โชว์บันบาทยังแต่นั้นเคยอดมาจังใส่มาเนี้ยอดมาปูนก่อนใส่มาเนี้ยจองไว้ในคนบรรบาลเนี่ยท่านโยมขันไตโยมขันไตขันไตโยมดอนใส่เจ้าพระองค์ใส่มาเนี้ยดันเอาไปบกดันเมียทมเออหอไวเหมือนกันเล่นในดงกุบจกกุบล้างกุบเตอร์เถื่อประเกลโลดอนเถื่อประเกลโลมาในดงโลกท่าเมื่อหยบหยบกันบาดอาตมาเต้อาตมาไว้ไม่นั่งเราบัดคันไตมองยังอะไรส้มคันไตหายบ่สั่นจะเตยขวามาไรน้องส้มก็บ่โยมกันบาดเอ้ส้มดอกสายตามเลยชั่วบ่สั่นเรื่องนี้เฉยเรื่องโปรโมตอนส้มตะโกนเอาไปเลยขี้จับกลุ่นเตยหรือก็ยังปรังเตยตัวละกาหรือก็ยืมพลังเตยกับนักการประกาศชี้เรียบยอมการบอกชาติตามรัฐนะเตยบันดังบานเอ้ยกรมเตยไวเกวินกรมเตยไวเกวินหายบ่กี่เจ้สมดาวเช่นหายหรือก็บ่เกลี่ยเกราะยืมบ่สายดาวพิบสกสู่ฐานนิจการยุ่นระบอลูกโอนเตหรือการยุ่นระบอลูกบองหรือการย้อนระบอลูกปูหรือการย้อนระบอลูกบีนลูกอมลูกยีลูกตาจังเลยจ้อไอการย้อนระบอกย้อมท่าคณะป่าดิจนคือเจ้าคณะป่าได้หรอช่วยสอนกลัวชีวิตปัจจุบันจังปีระบอปอลโพดก่อสร้างเอาไว้เอาไว้ไอคณะป่าได้ระบองหรือก็ลูกโอนหรือหนังบีนกันนั้นคือท่ามันตอนบานเธอไอเจ้าประโยชน์เจ้าเต้อันนั้นเจ้าตัวสนะระบอกย้อมเวียนจังยื่นบ่อสายกับสมัยสมบัติกรมจำบัญชีประจำนี่กรมเอาการบ่อชนอดมุ่ยคลายเตยจิกาใบบะชีพเชื่อไปเสะกาใบบะในขนมสังกุมภูษาหรือกาใบบะในขนมภูมิแต่ภูมิมาค้างก่อนตัวปะมุ่ยภูมิมาค้างกันปะมุ่ยปะเตยยื่นขนมระยะเป็นมาเพลชนามนี่รอนะบ่อรวยย้ายแต่อมทุกจมูกคดีตุกในวัดนี้หาถ้าตุกห้องเรียมเมียเชิงปรีห้องซอสอกแสนจีบ้านสกัยท้าอบปะในยุครามไทยห้องน้ำห้องคือห้องซอคือซอเข็งสอกคือสอกอานแสนคือหุ่นแสนจังบ้านนายโยรันใดมวยอุปะโยรันใดใบโบกนั่งเรียงเมียเชิงประยุทธ์ยังคลังออกตัวให้บอกให้จะน้องมานตุกดิโอ้ตุกแจวนั่งปัญญาโจกูขนาดพวกขานั่งจานแต่ตุกแจวยังไงพวกจะนั่งดาวเรียงเมียเชิงประยุทธ์นั่งจะนั่งตุกแจวนั่งไงแต่ปัญญาแต่แจวนั่งย้อยปัญญาสมบูรณ์เป็นอาสาดั่งเต่ามาจันกีจันเบื้อนแต่บ้านสมรอยู่บ้านสมรอยู่ไอ้
สมเมตตาขันไตกรุบตีกะไลต่อปัจจุบันในหังสาคือจิกาละอ้อห้อยหายสามกีเพียบกันปะนาหรือปะนาปันลางแจวตุกต่อขนี่ตั้งปันลางตุกอันนั้นเชื่อจำนายหล่อสมาธิเพียบสมาธิเพียบสารโยบายปุกโยลปันแต่อันนั้นเชื่อสมใดในเนนโยบายแต่โฆษณาประกวดไปเจ๊งดิย่อสลักคราวหาเขียมทรงปรามการรุมข้านระบาดยืงตามระยะจะไม่โกรนบานพอยตุยเต้บาสันจิมเมียนไม่บานพอยตุยอย่างไรแนนังเงาก่อนจะเติมสนาเป้อาจเชื่อเต้ปนตายในเป้ในยืงรุมข้านตามระยะจะไม่โกรนใบเจี๊ยจุบรุ่นอ้อยเนี่ยนั่งบอชนาทอ้อยเนี่ยเย่น้องกระเดาบานพอดตุ้ยจูนกาลกับวงตาหายใบจะเยอะเติมประกาศอุปสรรคไอ้อ้อยคะแนนในเลือดลานอย่างกระเดาปีมนอันกึศตาโจ้ปีหายเตอร์อันชุบหายอ้อยอ้อยอันจะบอชนาทอ้อยกระนาปะจีจูนวิ่งสาบเตยจุบรุ่นมันอื่นนั่งอ้อยเธอบอชนาทอ้อยกระนาปะน้องทำเราเปิดคลาสนั่นลงเยลุกได้น่าจะเติงกุยสับมันประกอบแต่กอมตรอมันนึงนี่นะดอกเคยมนุษย์นั่งจะลองข้ามในเย่โอ้อันนี้ตอนบ้านนายฟ้องเย่ปนังดาวอันบ่อยที่น่าเติงสับมันประกอบแต่บ่อยนั่นที่เจริญไปเย่ใจเมาโดยแต่บ้านยังคือเกมบ่อยที่บ่อยเจริญเย่นี่มันเป็นเปิดคลาสเวทีหลบเอ็มตึมันไปคลาสเวทล้างสมเล่งจริงๆมันไปคลาสเก็บดักสมเล่งจริงๆปันแนคลาตายรอตาปีนี้จริงๆระวังโดยอย่าได้ไงเบย์อัมมาเพย์มวยบังเจงตั้งใส่สับขอบเยอะอันแม่ประทุยจังเกินเอาไปเด็กเจงบอกไปโยคลาสกันได้อันนี้สมเล่งเยอะประเฮิร์นตั้งปีปันนั่งได้เจ้าตัวมอมบานกันหลายปัญหาที่นักล่าท่าอันนี้มองเยอะเธอเมื่อตะเวียกยมไม่ตอบกุ้ยไปเวทาบวชเนี่ยเธอเอาเลื่อนเชี่ยวคนแสนแบบน้องคนแสนฝังจองงอบจองโง่บานประมาณนั้นอันนี้อ้วนอ้วนยังเถอะที่อันบ่อยมันประกันนักล่าตึกดูเช่นเปื่อเกตาเมื่อปีชงายเคยก่อนตอนติดเดินเจ็ดบาทเคยดักอ่อนน่าเวียนใจตัวเนี่ยยังบอกกินแต่สนับเอากินแต่สนับเตยดอสนับโอ้ยไอ้ก่อนโยมเวียนใจอยู่วินิจฉัยตั้งไปโกนโยบายวินิจฉัยตั้งปีสกามาเพียบวินิจฉัยตั้งปีเอริยาบอดบอมมันอื่นเย่ยังนักล่าท่านโอ้บางสันจะพวกชมชินะชมนักเอาปนัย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 เขยมนั่งเธอเอาเลื่อนเจ้ากระทาบาปัจจุบันแปมดอกเขยมนั่งแต่โยเป็นโกมาวิ่งเขยมโยกัมพูชีเขามาวิ่งเขยมนั่งโยกอตอนมาวิ่งเขยมนั่งโยแคดเสือรันมาริ่งแคดประมาณบัดเตยเวียดนามโยมาตะฮอแคดบัดประมาณบัดโยเตยไทยโยมาวิ่งตะฮอสามไปเจียจนกึศท่านนี่อันนี้คลังเชื่องสำได้นรอดามเซนุติดที่ท่านปวดสำได้แต่รามเซนุบ่ปองคลังปองโยตั้งปีปองนำเมียนประจวนตั้งปีมดปองมุนชนามเจ็ดสับจังเตอันนี้คลาวเปลี่ยนไปกุยโยกระไม่ถอดกุยเอาสมได้ประเฮินไอ้เจ้าอันนั้นเลยเธอประชามพ่ออาตันเมียนนายพ่อเจ้าบ่าวเวลาการนายอันเมืองมันดอเทียนายจันชวนกายเก็บใบจัดเรียบในเปรบานรับปนใจตุยจะวิ่งบ่าวสั้นจะเมียการของข้านามวยปะปอลดอลารอมบอกก็จะเอออันไม่สั่นดอจะด่าปนเมาของข้านจะอันบ่หอยนังเราชวนกายบานพอลตุยบานพอลตุยเชื่อมเอาซาเตอร์สมัติสมาชิกสมาชิกาหนึ่งเนี่ยกอบตรอกระนาบปั้มยิ่งชุนเอาซาเจตัวรอบตัววิ่งกระนาบปั้มยิ่งชุนมันละงงดีหายอาพลาเนี่ยอาแต่ละพลาเนี่ย
เขียมปันสมานมาร้อยเพื่อร้อยมันมันเชื่อมันด้วยกันนะป้าพิจุนมาร้อยเพื่อร้อยคณะป้าพิจุนเป็นให้พออะไรเธอจะอาจเมียนให้พออะไรตอบแต่ซอกมาร้อยเพื่อร้อยอาจบาดใดที่ใบหรืออาจบาดใดหลาบ้านนโยบายใส่กันหายสมนบเรื่องนี้มุ้ยอัดเจ้าเลยตัวใบนับชั่นน้ำเตี้ยก็เติร์ดเสียเฉียดนำใบซองเพียบสะอาดออกหายซองเพียบเนี่ยแต่บ้านเปิดทองหรือใจเมามาเพยเนี่ยอมมามาเพยเนี่ยเราไม่ไอ้หนังอาใจมอกปีหรือใบเนี่ยหายแต่ปีใบเนี่ยใจหายเนี่ยได้มันใจยังจบน้อยเนี่ยได้เจงได้ได้หุ่นครูอะไรเนื้อกาจะอะไรเวลาน้อมกำลังเมายังเจ้าเจ้าถ้ากาปิกาเบิ้ลคลาสปะได้ใส่ดอสไรก็ซ้อนยังบนชายเจงเมายังบนชายก่อนมาเมาก็เธอรอดทำบาจะเมาบุญเยอะก่อนยี่ปั้นใจเชียนนี่ถึงเนื้อสไรก็ซ้อนยอมมาดะสำได้ปั้นประมาณยอมมาดะในกุลสเปนช่วยชาวบ้านยกปีนบอลหน้าหน้าหน้าบัญชีอะไรก็ตอนยีอ่อนแล้วไอ้เจ็ดแล้วอาจเจ็ดตียังเอาเปลี่ยวแน่แน่แต่ว่าผมเปิดใจมาหายหนังอาจบ้านดอกวอนไปเที่ยวมาดอกวอนเที่ยวมันได้เจ้าโตจีมันได้เจ้าโตจีดอกวอนเขามุ่งปันได้บ่าวบ้านจะเจ้งแต่เจ้งหน่อยละฮะหายประหยัดพวกน้องกิเธอเครียดอาจจะไอ้จะเกี่ยเกี่ยมันเรื่องนับใบประวัตินั่นยังภายในนกอบาภายในปรมาจารย์ไตรตามเรื่องนี้จบบอกดังทำมุกสัญญาหนังให้ไตรกาเปียมุกสัญญาหน้าพ่อไอ้จุนใดดอกเกี่ยเกี่ยมันเรื่องนั้นนับใบของอ้อยเมียนลักเว็บเจนมาบังไงมุกบอกอะไรไอ้ไงในอ้อยเมียนในกับไอ้กุยกว่ากับไอ้กุยแต่ดักกับไอ้ปุบปุบป้อนอะไรลางเลยบ้าเมาเลยหายใจเตี้ยเกธาทลายตะกันมนุษย์รอบรอยเนี่ยในสระปะเทยปัญหาแล้วอัดไอ้เกธาเมื่อเปิดไม่แก่ทลายตะกันมนุษย์อย่างชราอุนก็กอยะก่อนบ้าไว้ตั้งไปเถื่อมอดมาหุ่นแซนมันอายเมาได้เย่มนุษย์ถมรอบรอยเย่มาพี่มาเพย์ใบวอดมาเพย์ปีวอดน้องนั่งกัดเลยใส่มาดอกใบวอดนางวอดดอกเตยเทียดต่างมาเพย์ปีวอดโบกนั่งเตยสมโพธิกับไรนี่กับไรนู่ฉันนำนี่ขย่มกับนาขย่มจูบมนุษย์ป่าหายชีพตรงปีเลียนเนี่ยเพราะวอดกับสามสิบปีมาเพย์ปีไอ้ในกรรมวิธีสมโพธิสมโพธินุใส่เทียบไปจะสามสิบรองให้หลังร้อนฮะเชียงสามสิบบ่าวเชียงสามสิบคือช่วงมนุษย์ประมาณเจ็บไม่เลียนพระเวสสการบอกย่อมกระดักย่อมมันแมนร้อยเลยปวนเมินหาเกิดเชียงมาชุ่มมาเวสสการมาเมินสามสำนองคือใบเลียนหายเนี่ยแต่เมื่อตูดตัวนั่งสลับตามประจุเนี่ยแต่เมื่อประจุนั่งตูดตัวต่างอ๋อจับสุเลงเจ้าหน้าเจ้าบ้านต่างอย่างเด้ใครได้มาเลิกที่ให้เป้าอาคณะปั่นจุนจ๋านะเตรียมหายเลยปัญหาเลยดอลเมาส์ได้เถื่อนเย่ปีเหื่อมปัญหาพอดอลมาลองให้เด็กคนนี้มันบ้านประเกณฑ์นะออกคุณปัญญาจิคุณใดตกออกกะกลายจะล้อโต้มวยคือสมาร์ตปีปอนปีเอ้ยปีเมื่อปีปอนเอากระนาโจมบนจะกันผังเอ้ยบนเอ้ยจัดตกตะเคียงกระนาเคียงบานโจจะนู่นเงียบโยมแต่ลายแต่เมาตีนี่แต่ออกนี่เอ้ยอันโมแต่เนี้ยแต่ตัวยกเนี่ยพอเรียงเรียกรุ่นจ้อไอ้เลยนี่คือทาในซอปัจจัยอธิกาพุทธบอสันลงในยุคลูกครูในครูจุบานโปบันบาทนั่งกรุบสนาส้มสำได้กรุบสนาส้มปนังระบาลนโปสำได้ดอกละปีโยได้จูพองสำได้ปนัยพองสำได้ผุพวนพอง
ตีมวยวัดอนาเกาไซคุ้มชิลีสร้างซองบังเฮยดับโบลอุปทานสลามักน้องตุ่มหุ่มมาเผยพรำคนดับมวยตีปีวันลงชริคุ้มจุบามเปิ้ลสร้างซองแปรเวียมักน้องตุ่มหุ่มดับคนดับใบตีใบวัดสำราญคลาโกนคุ้มจุบามเปิ้ลปตอสร้างซองสลาชันมักน้องตุ่มหุ่มมาเผยผมวุ้นเบียกพรำคนดับเปิ้ลตีบุญสาราปฐมศาสตะยองโป้งคุ้มจึงปรีสนาสมักเกียร์ศักษาหมักน้องประมวยประตุบสำนาเตียงประมาณนี่เตียงบุญนี่ประเกณฑ์หนังจูนตามสำนาฮัยเตียงบัวนี่เตียงปะเฮียเตียงวัดเตียงสลายเฮียนไอ้ดำเฮาในห้องหนึ่งโลกจมเตียวตัวสร้างซองบาดบนงอบ่อยก็เธอเดินในจอเนาะก็เธอเดินในเธอจอนบองใส่น้องจึงอัดใส่สูบบองเต็มปานจะเจตมาวจะบุญบองเปล่าเจตมาวฝังทึบบนถือเตียนไอ้เรื่องนี้มีน่ะแต่จบกระทรวงการบอเต็นที่จบเมาในจอนตีเบย์ลงในยุ่งลงครูนักครูอนุบัติเชียร์ไล่เชิงปริคุมเชิงปริกรุปสราสมสลามักน้องผู้บุญประตุกจูนตามสำนักมักน้องผู้บุญประตุกไอ้ดำล้นลำไข่หนึ่งโลกจำเตี้ยตัวสร้างซ่องบาดแค่ทำไมนั่งอาบาคัดไม่บาสกอลมกไออาบาคัดจ้าบองยงราเขี้ยงกีดอลอายุโจนวอดได้กี่โจลอยกี่นึงโชเจอตำนางเรียนในนั้นแขกกับวงจามนี่แขกกับวงจามปันได้คือเจกราเขี้ยงอัดโชในกับวงจามที่ปันได้เขี้ยงราเขี้ยงไปกี่จุนอายุอารามใจนะกูจะไปกี่จุนอายุอารามใจเอาตับบัวเอาคณะปะกี่จุนบานดอกเขี้ยงคณะเขี้ยงบานดอกสำหรับยี่สิบเมตรบานดอกสำหรับเจสีเมาอย่างนี้บอกมันสับสับสู่ขโมยขโมยกากบาดกอบนั่งใกล้อย่างนี้ถ้าดอยยุบบ่อจะได้บ่อได้ดอลอยไอ้ดักบ่อยเล็กมาในนั้นก็สับทะเลบูดบาดนะตีใบนะตีบูดโลกในยุ่งโลกครูนักครูอนุกุศลไล่เมปริงคุมเมปริงกรุบสนาสมรไดอากรุปสนาสมอาเกียรศักดิ์ซามากรอบประมุ่ยประตุบจูนตามสำนามากรอบประมุ่ยประตุบโลกออกเงาลำบนหน้าหนึ่งโลกจมเตี้ยตัวสางซ่องอานะโลกเงาได้กันได้สางซ่องเชียงกรุนไอ้กรุนไอ้ยังมองกันทีนะไทยจีมองกันทีนะบ้องหัวเชียงรู้ไงหัวใจเชื่อได้หัวแล้วจำนอมเชียงบอกจำเมาบ้าบ้องเชียงรู้ไอ้ไทยไทยหนึ่งในออกงานลงบนน้าคือตาพวกอะไรมองกันทีปัญหาเลยเนี่ยเนี่ยขังเลือดเบี้ยประดับใจไงบ้องเอาหนุ่มก็เจงลนลำไทยก็เจงลงบนน้าก็เจงปัญหาตราอุ้มชมตัวตัวจะเมื่อจำสนับโลกในยุคโลกครูในครูวุฒิเชียร์ไล่สำนักในโจหุ่นแซนสังเก้าคุมสมบูรณ์ไอ้นะอาตันดังดับบานไอ้บอกแต่ใดบนนั่นหรอกเกดังเจ็ดตั้งปิดกมาราก็มาไรอยู่จนยุวันริเกดังเจ็ดในยุครันไรบอกเกตังปิเออยะตาบังหาไปนั่นไอ้ปัญญาเจอดได้บาเกโฮเวจังอุสกอลเจ็ดเครียดเอาบาลังบาลังเราเนี่ยสมกรุบช่วยก่อสร้างอาเกียศักษาหมักน้องปีจอนดับปีประตูจูนตามสำนักปนไตหมักน้องปีจอนดับปีประตูอัดตอนกรุบเทโก้จังในควะที่จัดกะหมักน้องแต่เตี๋ยกัดควาพ้องปนาลายพ้องนั่งอาเกียกัดเดมากร้องมาขึ้นเดหาซับปะแท้มานั่งจูนเดียด
อ้าหาสมไอ้ดอมมดสาสมีโจตัวปตอนดาไม่เรียบจอมปูลือประตัดขนมกาในเวตามีดนะดะปูลือประตัดเจิงไอ้ดอมมองกะตีประโจเกืองแจ้อาเกียปีขนมปีจอนดับปีประตุกอาเกียกัดเดมักน้องตีจัดกานั่งปนาไลมักน้องได้เมียสังนาบอไปรุ่ยให้ไอ้ยืงเมียนตำไลไอ้กับเพียบเรียวไว้ให้หายไปรุ่ยยืงนักพร้อมมาสันได้หาทรัพย์มากันทีนี้ตีปีโลกในยุคลูกครูในครูบทเชียร์ไล่ห่อนของปรีญีคุ้มปานไอ้น่ะนั่งมองสมมาเกียร์ศึกษาหมากรองปีจอนดับปีประตูจูนตามสำนาหมากรองปีจอนดับปีประตูหายก็อัตอนครุบเตี้ยในควาตีจัดการนังอาเกียกัดเดก็ส้มจูนอาเกียฮาตีจัดการมากรองอาเกียกัดเดมากรองนังมาสันเดียทับเตี้ยหายบนเดินซาสมิจอดเตอบอมเปะปลื้อประตูเตี้ยละบอมเปะอาจ้าดามีนหายหายดอลาทำไมเธอวิบอมเปะอะไรเดียยังมองระตีแต่ตัวบทโรคปีจอนปีจอนเนี่ยอันนั้นหายเปลือยจอเตยโลกในยุคโลกกุ้ยกุ้ยกุ้ยแตงสลาตั้งปีนั่นเปลือยจอเตยหายนะควาใส่เป็นนังในเย่ขึ้นเป็นนังเตยโอปม้าสลาแต่ควาวิเวทปกุลปีจอนนั่งวิเวทปกุลลงนังเฮ้ยแต่สลาเรียกเวตาหน้าอาปรับนั่งตุบจวบทียังมาเถิดกาประกวนแทมเถิดกาใส่แทมเป็นนั่งตะมองเตยผัวเนี่ยเจงลุยหุ่นแสนเฮ้ยไอ้กรมหุ่นสำนักไม่วัดเป็นเหมือนเขื่อนจะใส่เถิดกบขอนบ่วีอันนั้นยัยเครียเฮ้ยกายโลมันใส่ปังเหียนเอาเชื่อส่งผัวสกอร์เจ็ดเครียท่าลุยสับแบบดักกาในกรูนี่ยันเตโบกเตนสมโพธิ3สปีเมินดอลปะตอนี่เชียงกะลาเลียนนี่เนี่ยบอกไอ้เธอเปียอย่างนั้นก็บุญแปมดาเมินนี่เปียมุ้ยจะมุ้งลูกโอ้ยปีจอนยืมมากน้องมาเลยปีจอนดอกบุญเมินแปมบ้านดอกปีฮะมาเพย์กับบุญเมินอาเกียกัดเด้ปนาไลจังขยมป่าเจสามสับเจียงฮะเฮ้ยไม่ต่อสายปนาไลมันต่อสายเจียงสามแต่เจียงสามกับสายไอ้บอกเขาหม่องป่าเจียกตุงสามพลายนี่เจ็ดอะยังโบกสำหรับไงนี่ในก้นจมโนลบ่อนเนี่ยประเทศมันโตยี่แต่งพุทธิจักแต่งอาณาจักรปันได้ยังดังเจ็ดขีดยังไงดังเจ็ดขีดยังไงยังถือตั้งไงจงรักย่อมในยี่รวมเวงใช่ไงปันได้วิมานกาจำใบประจุนซาจังอ่ะไงจงกรอยปันได้มันไม่เลี้ยหายบายบายทีเพราะอย่างห้าวคือในเปลยุติเนกาวาชนาดุยห้อยทั้งหมดย่อมนั่งเตยกับไหลนามุ้ยดาบไม่ไปเจงสำเร็จมาจำปีนัดเมื่อในเปลนุตาเจงในไงหน้ามาเพย์ผมไหมมาเพย์ผมบุญห้อยนึงไอ้ท้าดาวแค่ผมไหมไอ้เจงมุกหลังไปไงเป็นน้อยยืงนั่งในเย่ปีเรื่องใสได้ประมาณการล้างครองนาคาบาชนาทหายไงนี่เขี่ยมกันนาเขี่ยมบานนามอกสำหรับลุงเย่อยู่ตาปีรอยแนกครองมันแนกมันแนกกระนั้นเศร้ามาดมเทวิกามาเมื่อเดียวจูนกรมไก่รึกัมพูชีมารอยแนกครองมันแนกมันแนกเทวิกามาเมื่อเดียวจูนอยู่จูนกะบานของกัมพูชีมารอยแนกครองมันแนกมันแนกเทวิกามาเมื่อเดียวจูนซาซานซาปีปอนผมไปรอยไก่สับผมบุญเนี่ย
ขนมบานาบานาสะเพอปีกบาลเป็นมาดามแทวิกาปรามปอนรีลดาตุเปลือกเจ้าเอ๋ยเจ้าลูกครูนะครูปีร้อยมาห้าประบุนร้อยไปใบเนี้ยขนมบานาบานาแทวิกาใบมือเดียฝึกเกณฑ์แต่มันสัวตามนี่มันสะได้ 5-60,000 นี่แหละตรอยกูบ่รอบหน้ามันนี่นุกูได้ตาปริญญาโบกมวยตัวสัญญาบัตรมาดอลนี่เปียกไข่หมันฮะ 62,000 อันนั้นสะตะปู่ตัวสัญญาบัตรพี่ปู่อ่ะตึกบัตรปริญญาโบกมวยนะ62,000 แล้วเกะกระโปงสันยาให้มาเลี้ยงได้ชื่ออ้อนมือมือมือก่อนนักกูนักกูนักกูก็มองไม่นักกูเมื่อไรอ่ะฮะเมื่อครูซาหน่อยนั่งเลยแม่นักกูก็มองไม่สัตราจากรมมงปาริญญาโบกมวยกับเต้ย62,000ហើយយើងឡើងតែម្ដងតែម្ដងទៅឡើងខ្លាំងពេកវាគ្មានអ្នកយករដ្ឋមន្ត្រីណាមិនចង់ឲ្យឡើងប្រាក់ខែទេគូចុះគឺចង់ឲ្យម្នាក់មិនត្រឹមមួយលានទេឲ្យឡើងដល់ម្នាក់5លានតែវាទៅអត់រួចវាបីកញ្ចប់ថាវិការបីកញ្ចប់ថាវិការប៉ុន្តែអ្នកដែលគេសន្យាមានអីប្រមាណប៉ុន្តែឡើយចាប់ប្រាំឃើញលោកជំទាវយិនឡាក់ជួបបញ្ហាទិញស្រូវមួយតោន15,000 បាតដល់ទិញមកនាំចេញមិនរួចដើម្បីនាំចេញបានទៅបំពេញខាតខាតលុយច្រើនពេកអ្នកដែលគេបងពួនទាំងឡាយមិនមែនធ្វើស្រូវបាតកម្មគ្រប់ហាមិនក៏យកលុយមកបំលែងចោលឥឡូវចាប់ប្រាំតលាក់ថ្លៃស្រូវពី15,000 បាតក្នុងមួយតោនឲ្យមកនៅ25,000 បាតក្នុងមួយតោនកសិករចាប់ប្រាំផ្ទុះគ្រប់រឿងហ្នឹងគឺដោយទឹកគៀបទេកុំសន្យាហួសហើយគណៈបព្វជនកុំសន្យាហួសយើងបកកណ្ណាសូមបីតអូវមកអាណត្តិទី1ក៏សន្យាច្រើនអាណត្តិទី2អត់ហ៊ានសន្យាទេទៅរំនេះទេដែលជាអ្នកហ៊ានសន្យាព្រោះរឿងធ្វើបាត់គ្មាននយោបាយរដ្ឋណីណាមួយចង់ឲ្យមន្ត្រីកងកម្លាំងប្រាវុធមានប្រាក់ខែទាបទៅចង់ឲ្យប្រាក់ខែខ្ពស់តែលទ្ធភាពធិការវាទៅអត់ដល់ទៅអត់ដល់បើចង់ឲ្យដល់វិធីតែមួយគឺល្អកាត់បន្ថយគូឲ្យនៅស្មើសម័យមុនឆ្នាំ70គូមកតំណប់មើលអ្នកຕົកតា40,000អញ្ចឹង50%នៃការបាត់បង់ការងារធ្វើរបស់គូបង្រៀនអញ្ចឹងចង់ឡើងឲ្យបានមួយលានបានតាតែកាត់គូ70,000ចេញអាហ្នឹងបានមួយលានដើម្បីយកអាពីអរិយសល់ពី70,000យកមកដាក់ក្នុងកញ្ចប់ហ្នឹងទៅពេទ្យក៏ដូចគ្នាដែរកាត់គូពេទ្យចោលຕົកគូពេទ្យចំនួនដើមទៅយើងយកលុយមកកញ្ចប់ថវិកានោះក៏នៅត្រាំងតែហ៊ានទុកតែចំនួនស្មើពីមុនប៉ូលីសទុកចំនួនស្មើពីមុនឡើងបានបាត់ប៉ុន្តែនេះជាហានិភ័យនៃការបាត់បង់ការងារធ្វើរបស់កម្លាំងប្រដាប់អាវុធរបស់មន្ត្រីរាជការរອບទាំងគ្រូបង្រៀនផងដែរហើយត្រូវទៅតឡើងពុនដីពីកសិករដែលគណៈបព្វជិជនអត់យកពុនគេទៅតែយកពុនដើម្បីមកបំពេញការចំណាយកាត់បន្ថយការធ្វើផ្លូវធ្វើបលាយទឹកធ្វើសាលារៀនធ្វើមន្ទីរពេទ្យទិញថ្នាំពេទ្យទិញឧបករណ៍ពេទ្យដើម្បីមកតម្រូវរឿងប្រាក់ខែវាច្បាស់ជាទៅអញ្ចឹងឥឡូវប្រទេសអង់គ្លេសមើលដើម្បីកាត់បន្ថយចំណាយបានវាទៅបាត់អីទៅបាត់ទូរទស្សន៍នៅវិទ្យុដើម្បីសំលុយមនុស្សតែ2,700អ្នកសោះហ្នឹងបាត់ទូទោះបណ្ដាឥឡូវខ្ញុំបន្តទៅទៀត
ปะเกณฑ์รงตื้อตามปะใบตื้อในมวยระมวยปะใจห้าเสมอเดียวปะเกณฑ์ใส่มาอันเด็กกันมาเรียนเดียวจูนสลาปะทอมสัตว์ตาเชิงปรีคุมเชิงปรีห้าเสมอเดียวจูนอนุบัญชีไล่เชิงปรีคุมเชิงปรีห้าเสมอเดียวจูนอนุบัญชีไล่เมปรีคุมเมปรีเทวิกาห้าเสมอเดียวจูนวัชเชลัยสำนักในโจฮอนแซนสังกัดเทวิกาคุมสมบูรณ์เทวิกามาเรียนดีลจูนวัชเชลัยสำนักในโจฮอนแซนบัตเทียคุมบัตเทียเทวิกามาเรียนดีลจูนวัชเชลัยสำนักในโจฮอนแซนจึงชอบคุมตังกรังเทวิกามาเรียนดีลจูนวัชเชลัยสำนักในโจฮอนแซนสำนักคุมสำนักเทวิกามาเรียนดีลจูนวัชเชลัยฮอนฮองปรีเยคุมป้าเทวิกามาเรียนเรียลจูนมดลสกุเพียบจึงปรีเทวิกามาเรียนเรียลจูนสลาสรกประเทศเทวิกามาเรียนเรียลจูนกรมดอนไตรสมัยเทวิกามาเรียนเรียลจูนกรมละครบาสะใบเรียนเรียลได้เลงเรื่องตึกในเนโกหรือนักเวียนยาอ่ะแม่นนาดังดิปนัดเชียงปราไม้ทาอย่างไม่กระไรก็มอยยะใส่ขังเจงเมาผมบ้านหน้ามรู้ซาเอาตะเวียถ่ายก้าววะพี่ยะเย่เล่นเย่สายไอ้ไรนี่จะมวยนังกาประกาศพิธีใบเจ้าคันใส่มาในแปรวิเอตโดจีสมโพธิสมบัติพรในนี้ในวัดกิริมณีสารวันเชียงปรีคุมเชียงปรีสกปรีนังกาปนสมบัติพ่อมวยจุ่มรถประทานเตี้ยในสกปรีระบายเยอะนี่เขียมประกาศนาเขียมส้มประเก็นโป้จะโป้ปนัยจะคนประสังกระบองจุ่มโป้ไอ้ดำลุงเตี้ยบ่อปนจุ่มหุ่นเชียดส้มประกอบโดยพุทธโป้แต่บุญประกาศอายุวันนะสกแก่ไปแล้วก็ไม่คือกีฬาสมภพขึ้นไป